บายดีพ่อแม่พี่น้องทางบ้าน มื้อนี้เฮาก็มาพ้อกันข้าน้อยคือเก่าเนาะ ข้าน้อยนาลีเนาะ โอ้ย เป็นจั่งใดเนาะ พ่อแม่พี่น้องทางบ้านสบายดีอยู่บ่เนาะ ได้ไปหดน้ำผู้ใหญ่แล้วยังเนาะ ได้ไปวัดไปวาแล้วยังเนาะ แต่ว่าหลายวัดก็ได้ไปกันแล้วเนาะ แต่บางวัดก็ยังบ่หันเทื่อ ก็คืออีเป็นเสาร์อาทิตย์เนาะ ข้าน้อยเนาะ ข้าน้อยก็ขอสบายดีปีใหม่เนาะ ข้าน้อยเนาะ มื้อนี้ก็ต้อนรับสงกรานต์แล้วข้าน้อย ต้อนรับสบายดีปีใหม่และชุดสีสันสีส้มเนาะ ข้าน้อยเนาะ เป็นอันไปเล่นน้ำเนาะ ข้าน้อยเนาะ ไปเล่นน้ำสาดอัน สาดน้ำหอมกันเนาะ แต่ว่าอยู่พี้เฮาก็บ่ได้สาดน้ำอันคืออยู่เมืองไทยเมืองลาวเนาะ ข้าน้อยเนาะ ก็มีแต่ว่าน้ำขันน้อยๆ น้ำอบน้ำหอมเอาหดมือผู้ใหญ่แค่นั้นเนาะ ก็พระก็ได้อันส่งไปแล้วเนาะ ได้ส่งพระส่งแม่ส่งผู้ใหญ่เนาะ ข้าน้อยเนาะ ก็พ่อแม่พี่น้องทางบ้านก็ได้เห็นแล้วติเนาะ แต่ละเมืองเนาะ แต่ละเมืองแต่ละรัฐก็บ่ได้อันเฮ็ดพร้อมๆ กันเนาะ ข้าน้อย เพราะว่าเพิ่นจะได้ให้เวลาอันพ่อแม่พี่น้องไปทุกวัดทุกวัดเนาะ ข้าน้อยเนาะ ก็วัดไทยเพิ่นก็ผ่านไปแล้ว วัดอาจารย์ไสวเพิ่นก็ผ่านไปแล้วเนาะ อันวัดเฟรสโนเพิ่นก็ผ่านไปแล้ว ก็ข้าน้อยขอนมัสการอันพระอาจารย์อยู่ทุกวัดเลยเนาะ ที่ว่าอันเพิ่นกำลังรับชมรับฟังข้าน้อยอยู่ในขณะนี้เนาะ ข้าน้อยเนาะ ก็ อุ้ย วัดอาจารย์ไสวก็ได้ยินข่าวว่าเพิ่นผ้าป่าเนาะ อันญาติโยมเพิ่นก็มาหลาย ได้ตั้งหลาย ตั้ง 16,000 เนาะ เพิ่นว่า เพิ่นก็ได้แจ้งข่าวให้ฟังเนาะ ข้าน้อยเนาะ โอ้ย ก็ปลื้มยินดีกับพ่อแม่พี่น้องที่ว่าเพิ่นได้ไปเฮ็ดบุญเฮ็ดทานกันพร้อมหน้าพร้อมตาเนาะ ข้าน้อย ก็อันนั้นก็บุญเนาะ อันผู้ใดเฮ็ดผู้นั้นได้ เพิ่นว่า อันกินข้าวแทนกันบ่ได้ เพิ่นว่าเนาะ คนใดกินคนนั้นก็อิ่ม เพิ่นว่า ก็เพิ่นเว้าก็แม่นเด้เนาะ ข้าน้อยเนาะ คันถ้าเฮาหิวข้าวอยู่หี อ้ายเพิ่นไปกินเนาะ อ้ายเพิ่นก็อิ่มเพิ่น เฮาก็บ่อิ่มเนาะ ก็คนใดเฮ็ดก็คนนั้นได้เนาะ ข้าน้อยเนาะ นั่น ถ้าว่าเฮาเฮ็ดบุญร่วมวัดกัน ก็เกิดชาติหน้าชาติใดเฮาก็อีได้มาเจอกันอีกเนาะ ข้าน้อยเนาะ อีได้มานั่งรถคันเดียวกัน หรือว่าบางเทื่อก็อีบ่รู้จักกันเลย แต่ก็อีได้ร่วมกันอยู่คือเก่าเนาะ ข้าน้อยเนาะ อันข้าน้อยก็ว่าพ่อแม่พี่น้องนี่คือกันเนาะ ที่ว่าเฮาได้เว้าได้ลมกันเนาะ ก็เป็นเอื้อยฮัก เป็นอ้ายฮักเนาะ ก็ทุกรัฐทุกเมืองที่ว่าเฮาลมกันทุกมื้อนี้ อันชาติแล้วนี้เฮาก็คือสิได้เฮ็ดบุญร่วมกันเนาะ ข้าน้อย ที่ว่าชาตินี้เฮาก็ได้มาฮักมาแพงกันเนาะ ก็ โอ้ย ขอสบายดีเอื้อยโซเมก เพิ่นอยู่นอร์ทแคโรไลนาเนาะ ข้าน้อยเนาะ ก็ขอสบายดีญาเอื้อย อันญาแม่เนาะ อยู่ทุกรัฐทุกเมืองเนาะ ข้าน้อย ก็เอื้อยพร โอ้ มื้อวานนี้ข้าน้อยก็ได้เว้ากับเพิ่นอยู่เนาะ เอื้อยพรไอโอวา สบายดีเด้อเอื้อยเด้อ เป็นจั่งใดเนาะ มื้อวานนี้เพิ่นก็สนุกเด้เนาะ เพิ่นก็ได้จัดงานจัดการเฮ็ดอัน หาเงินเข้าวัด เพิ่นว่า โอ้ ก็ได้หลายอยู่เด้ ว่าซั่น แล้วก็ขอสบายดีเอื้อย เพิ่นอยู่เท็กซัสเนาะ ข้าน้อยเนาะ เอื้อยฮักเป็นจั่งใดเนาะ เบิ่งน้องอยู่บ่เนาะ เอื้อยจอย เอื้อยบัวเนาะ เพิ่นก็อยู่เท็กซัส เป็นจั่งใดเนาะ ได้ยินข่าวว่าเท็กซัสนี่ฮ้อนเด้ เพิ่นว่า ซานอันโตนิโอนี่ฮ้อนเนาะ ก็มิสยุนจ้า เพิ่นก็คือสิได้เบิ่งอยู่เนาะ ข้าน้อยเนาะ ก็มื้อนี้ก็เสื้อหมอนก็ได้ส่งออกไปแล้วเนาะ ก็อีกประมาณวันศุกร์ติเนาะ เพิ่นสิได้ ก็เอื้อยแอเนาะ มื้อนี้ก็เพิ่นก็ได้รับสิ่งรับของ เพิ่นก็ได้โทรมา สบายดีปีใหม่เด้อเอื้อยเด้อ อาร์คันซอเนาะ ข้าน้อยเนาะ ก็เพิ่นว่าฝนตกเนาะ โอ้ แต่ละรัฐแต่ละเมืองก็บ่คือกัน บางรัฐก็ลมหลาย บางรัฐก็ฝนตกเนาะ บางรัฐก็ฮ้อนจังเนาะ แต่ว่าสโนว์นี่คือสิหมดทุกรัฐแล้วเนาะ ข้าน้อยเนาะ ก็ตอนนี้อากาศเมืองออกซนาร์ดนี่ก็กำลัง กำลังพอดี กำลังสบายสบายค่ะน้อย บ่ร้อนบ่หนาว สบาย กะเป็นจั่งใดน้อ พ่อแม่พี่น้องเนาะ กะกินข้าวแลงกันแล้วยังน้อ 6 โมงกว่าๆ นี่กะคืออีกินข้าวแลงกันแล้วเนาะ อันบางรัฐเพิ่นกะสิเตรียมโตเข้าที่นอนแล้วติเนาะ มื้อนี้ข้าน้อยก็มีโปรโมชั่นดีๆ เนาะข้าน้อยเนาะ กะอีได้มีของขวัญปีใหม่กันเลยข้าน้อย มีของขวัญปีใหม่ อันที่ว่าปิ้นๆ อยู่นี่เนาะ ปิ้นๆ อยู่นี่ก็เป็นเพชรพญานาคเนาะข้าน้อย เป็นเพชรพญานาค อันสีนี่ก็มีอยู่เก้าสีเนาะข้าน้อย มีอยู่เก้าสีนำกัน เอื้อยบัวคำเอ้ย เพิ่นอยู่อันแคนาดาเนาะข้าน้อยเนาะ ขอสบายดีเอื้อยบัวคำนำเนาะ ตอนนี้กำลังเบิ่งน้องอยู่บ่น้อ เพิ่นว่าเพิ่นอยากได้เพชรพญานาคหลายๆ สี เพิ่นว่า เบิ่งเห็นแล้วก็โทรเข้ามาเด้อเอื้อยเด้อ มื้อนี้เฮามีอันโปรโมชั่นดีๆ เนาะ แล้วก็มีอันของขวัญปีใหม่นำเนาะ มีของขวัญปีใหม่ให้พ่อแม่พี่น้องเพิ่นได้เลือกแน่ กะเพราะว่าอันพ่อแม่พี่น้องเพิ่นอยู่ทางบ้านเนาะ อันก็เลือกเอาได้เลยเนาะข้าน้อยเนาะ อันมีอยู่สามสีนำกัน มีอยู่สีชมพู สีฟ้า แล้วก็จะเป็นสีดำเนาะข้าน้อยเนาะ ของอยู่ในนี้เด้อข้าน้อยเด้อ มีของอยู่ในนี้ เป็นของเซอร์ไพรส์นะ เป็นของเซอร์ไพรส์ ที่ว่าเพิ่น กะข้าน้อยก็ขอขอบอกขอบใจพ่อแม่พี่น้องเนาะ ที่ว่าเพิ่นกำลังเบิ่งกำลังแยงอยู่ อันให้การสนับสนุนข้าน้อยนาลีเนาะ กะอันนี้ก็มีของปีใหม่มาฝากมาต้อนพ่อแม่พี่น้อง นี่เนาะ สี อันนี้ก็สีจะเป็นสีออกดำๆ แด่ แต่ว่าของอยู่ในนี้เด้อข้าน้อยเด้อ เฮาอีได้เอามาจับว่าพ่อแม่พี่น้องเพิ่นอยากได้สีใดให้เพิ่นเลือกเอาเลยเนาะข้าน้อยเนาะ เพิ่นสนับสนุนของอันที่ว่าข้าน้อยโซปิ้นๆ อยู่นี่เนาะ กะเพิ่นก็ได้จับไปเลย เลือกเอาเลยว่าเอาสีอันใด ของอยู่ในนี้เด้อข้าน้อยเด้อ มีของอันเอาเป็นของกำนัลของพ่อแม่พี่น้องมื้อนี้เนาะข้าน้อยเนาะ เป็นเซอร์ไพรส์ เป็นเซอร์ไพรส์ จะได้สนุกสนุกตื่นเต้นกันอยู่เนาะข้าน้อยเนาะ ว่าเบิ่งว่ามาลุ้นกันว่าสิเป็นอะหยังแด่เนาะ อันท่านผู้ชมสายแรกนี่เพิ่นสิได้หยัง เพิ่นสิเอาสีหยังเนาะข้าน้อยเนาะ อันปิ้นๆ อยู่นี่ก็เป็นเพชรพญานาค นี่ก็จะมีอยู่เก้าสีนำกันข้าน้อย มีอยู่เก้าสีนำกัน แล้วอันสีที่ 10 นี่เพิ่นจะมีทุกสีเลยอยู่นำกันเนาะ เดี๋ยวข้าน้อยสิเอาให้เบิ่ง อันนี้เป็นสีแดง แล้วเฮามาเบิ่งสีเหลืองกัน สีเหลืองนี่ก็เหมาะสำหรับคนเกิดวันจันทร์เนาะข้าน้อยเนาะ อันนี้อันหนึ่งก็ราคา 99 ดอลลาร์เท่านั้นเนาะข้าน้อยเนาะ จริงๆ อันหนึ่ง 129 แล้วทีนี้ข้าน้อยก็เอามาให้อยู่มื้อนี้เป็นราคาพิเศษ คือราคา 99 แล้วเฮาได้จับสลากกันพร้อมเลยเนาะ อันนี้เพิ่นนี่จะเป็นแกะสลุเนาะข้าน้อยเนาะ เป็นแกะสลุงามข้าน้อย มือน้อยมือใหญ่ก็ใส่ได้ เพิ่นเอาเข้าไปจั่งซี้ แล้วก็บีบเข้า ถ้าเพิ่นเป็นมือน้อยเนาะ ถ้าเพิ่นเป็นมือใหญ่ก็งะออกเนาะ สบายสบายเลย ง่ายๆ เลยข้าน้อย ราคา 99 ดอลลาร์ข้าน้อย สีที่ว่าเพิ่นเบิ่งปิ้นๆ อยู่เป็นสีแดง แล้วทีนี้อันนี้ที่ว่าเพิ่นปิ้นๆ อยู่นี่ก็จะเป็นสีเหลืองเนาะข้าน้อยเนาะ เอาไปเสริมดวง เพิ่นที่ว่าเพิ่นรวยอยู่แล้ว พอเพิ่นได้เพชรพญานาคไป เพิ่นก็อีได้รวยตื่มเนาะข้าน้อยเนาะ เดี๋ยวข้าน้อยสิให้เบิ่งทุกสีเลย แล้วอันนี้จะเป็นสีเขียวข้าน้อย สีเขียวนี่ก็จะเหมาะเนาะข้าน้อยเนาะ เหมาะสำหรับคนที่ว่าเกิดเดือนออกัสเนาะข้าน้อย เดือนออกัส ถ้าว่าพ่อแม่พี่น้องเพิ่นอยากได้สีใดแล้วก็โทรเข้ามาได้เลย มีทุกสีเลยข้าน้อย มีทุกสี ใส่ให้เข้ากับว่าเป็นเดือนของเฮาเนาะ เป็นเดือนเกิดของเฮานี่ยิ่งอีเสริมดวงหลายขึ้นข้าน้อย คนที่ว่าตกการตกงานก็สิได้การได้งานดีเนาะ พอได้ไปแล้วก็ได้เอาขันห้าฮับเอาเนาะ อันปีใหม่นี่พอดีเลยข้าน้อย เอาไปอันสรงน้ำเพิ่นเนาะ ก็อีได้มีโชคมีลาภ อันที่ว่าปิ้นๆ อยู่นี่เป็นสีชมพูข้าน้อย สีชมพูเนาะ เบิ่งสีชมพู เบิ่งไวไปบ่ข้าน้อย หรือว่าช้าไป เดี๋ยวข้าน้อยขอจิบน้ำน้อยหนึ่งเนาะ เพิ่นอยากเบิ่งอัน เป็นสนะเนาะข้าน้อยเนาะ เป็นสนะ สนะสีแดงราคาก็ติดอยู่หั่นเนาะ 145 รวมพร้อมค่าฝากค่าส่ง แล้วก็อันเป็นแผ่นหั่นก็ 35 ดอลลาร์เท่านั้นเนาะข้าน้อยเนาะ เดี๋ยวกลับเข้ามาเบิ่งข้าน้อยอีกคือเก่า มาเบิ่งอันสายแขน อันกำไลเนาะ เพิ่นเอิ้นกำไล ปีใหม่แล้วถ้าว่าใส่กำไลนี่ก็อีได้กำไลเนาะข้าน้อย อีได้อันมีแต่กำไล อันนี้ก็เป็นเคล็ดที่ดีเนาะข้าน้อย อันหมุนๆ ปิ้นๆ อยู่นี่คือสีชมพู แล้วทีนี้เฮามาเบิ่งสีออก อันนี้จะเป็นสีจะออกแบบแซฟไฟร์เนาะข้าน้อย ถ้าว่าเพิ่นเกิดเดือนเซปเทมเบอร์ก็จะไปเสริมดวงเพิ่นดีเนาะข้าน้อย เฮาก็จะเบิ่งกันไปเรื่อยๆ จนฮอด 94 พุ้นละข้าน้อย ถ้าว่าเพิ่นมักสีใดแล้วก็โทรเข้ามาเนาะข้าน้อยเนาะ นี่ อันนี้ก็จะเป็นสีออกชมพูแด่ คนเกิดเดือนจุลายนี่เพิ่นก็จะใส่แล้วก็จะเสริมดวงดีเนาะข้าน้อยเนาะ ที่ว่าเป็นพวกรูบี้ พวกเป็นสีออกแดงๆ นี่เนาะข้าน้อย อันนี้จะเป็นสีแซฟไฟร์เนาะข้าน้อยเนาะ สีแซฟไฟร์ แล้วก็ข้าน้อยก็จะเอาอันรูบี้ให้เบิ่ง อันปิ้นๆ อยู่นี่เป็นรูบี้เนาะข้าน้อยเนาะ สีแบบรูบี้เนาะ เป็นสีออกจะเป็นสีบัวน้อยหนึ่ง ออกชมพูชมพูเนาะ แต่ว่าอันนี้เป็นเพชรพญานาคเนาะข้าน้อยเนาะ ราคานี่ก็ 99 ดอลลาร์เนาะ 99 ดอลลาร์เท่านั้น แล้วเฮาก็ได้มีจับรางวัลนำมื้อนี้เนาะ เป็นของเซอร์ไพรส์ที่ว่าอยู่ในเสื้อนี่เนาะข้าน้อย มีอยู่สามสีนำกัน แล้วแต่ว่าอันพ่อแม่พี่น้องเพิ่นมักสีหยังให้เลือกเอาเนาะข้าน้อย ให้เลือกเอา อันนี้คือว่าเป็นของขวัญปีใหม่เนาะ เป็นของขวัญปีใหม่สำหรับข้าน้อย ที่ว่าได้เอาตอบแทนบุญคุณพ่อแม่พี่น้องที่ว่าได้ให้การสนับสนุนเนาะข้าน้อยเนาะ แล้วเฮามาเบิ่งสีแดงกัน อันนี้สีแดงก็แดงออกสีแดงน้ำหมากเนาะข้าน้อย สีแดงน้ำหมากนี่ก็จะเหมาะสำหรับคนที่ว่าเกิดเดือน 1 หรือว่าเดือนอเมริกันเพิ่นว่าเดือนหยัง เจนยูอารีเนาะข้าน้อยเนาะ เจนยูอารี เดือน 1 อันนี้จะเป็นสีออกน้ำหมาก น้ำหมาก หรือว่าสีแบบคล้ายๆ กับสีการ์เน็ตเนาะข้าน้อยเนาะ นี่เป็นเพชรพญานาคเนาะข้าน้อย เป็นก้องแขนแกะสลุเนาะ แกะสลุใส่แล้วแบบ ก็สบายเนาะ บ่อ้าว บ่คับเนาะ ที่ว่าเพิ่นฮ้อนๆ หรือว่าเมืองฮ้อนๆ หรือว่าจั่งใด ลมก็จะออกมาก็อีใส่สบายค่ะเนาะ ทางนี้เพิ่นก็จะเปิดอยู่ มือน้อยมือใหญ่ก็ใส่ได้เนาะ ราคาก็ 99 ดอลลาร์เท่านั้นค่ะเนาะ เดี๋ยวข้าน้อยขอรับสายเป็นสายแรกเนาะค่ะเนาะ สำบายดีค่ะเนาะ โอ้ย สำบายดี เป็นจั่งใด หมอน่ะคือมิดคือมีแท้ โอ้ มีแนวขายเลยเดี๋ยวนี้ โอ้ ข้าน้อยขอโทษหลายๆ อันมาแล้วเด้ ข้าน้อยอยู่ในน้ำ แต่ว่ายังบ่ทันฮอดเที่ย ถ้าฮอดแล้วข้าน้อยส่งไปให้ไวๆ เลย ลูกว่าสั่งรุ่นมันสองคอนเทนเนอร์พู้น มันยังมาฮอดเบิด มาฮอดตั้งแต่เดือน 3 พู้นน่ะ โอ้ จนมันขายสิเบิดแหละ โอ้ มีแนวขาย โอ้ เอา นั่งจ่อถ่าอยู่ในบล็อกจดหมายอยู่ เออ ข้าน้อยขอโทษหลายๆ อันเพิ่นมาแล้ว แต่ว่ายังบ่ทันฮอดเที่ย ของเจ้าว่าอันน่ะ คนสิฝากก่อนน่ะ ตุ๊ดสงกรานต์ แม่นละก็บอกเพิ่นจั่งซั่นล่ะ อัน นั่นก็จนแล้ว อ้าว ก็ว่าเป็นจั่งใดน้อหมอนนี่ ไปตกน้ำอยู่แต่ใดน้อ เขาว่า เออ ข้าน้อยขอโทษหลายๆ ข้าน้อย เอาอันนี้บ่ เอาอันที่ว่าข้าน้อยมีอยู่บ่ ทั้งข้อยเองข้อยก็บ่สำบายอยู่เดี๋ยวนี้ แม่นอยู่บ่ เขาว่า โอ้ย เขาว่าตายปลาหมอนบาดนี่แหละเนาะ เขาว่า ข้าน้อยยังบ่ลืมเด้อ เป็นหยังนี่ มันยังว่าสิเอาก่อน เอาก่อนก็เอาแล้วค่ะ มันมี เออ เอาเป็นหมอนสามเหลี่ยมที่ว่าเป็น เขาจะได้สามพับ เออ สามพับเป็น 10 ลูกเนาะข้าน้อยเนาะ 15 ลูกนะ เอา 15 ลูกนี่ข้าน้อยบ่มีอยู่ในสต็อก แต่ว่า 15 ลูกนี่ข้าน้อยสั่งมาแล้ว แต่ยังบ่ทันฮอดเที่ยนะข้าน้อย ของราคามันต่างกันเด้ 10 ลูกอะมันน้อยโพด เขาบ่ซื้อแบบนั้น อ๋อ ซื้อก็ซื้อลูกขึ้นนะ แม่นละ ข้าน้อยก็จะได้ให้เพิ่มไปหั่นนะ ถ้าเอา เดี๋ยว บัดนี้คือมันข้อยซื้อมาแล้วเทื่อนึง ข้อยซื้อมาตั้ง 100 กว่าพุ้น ยังหาบ่เบิด บ่ ข้อยซื้อเทื่อนึงมันเป็นน้อยนะ เทื่อละ 200-300 หน่วยพุ้นนะ ข้อยเอามา แม่นละเนาะ ปีหน้านี่ข้อยสิเอามาเอาจัก 300 กว่า 300-400 พุ้น ทั้งเสื้อทั้งหยัง โอ้ ใส่เลยก็เสนอมาพุ้นนะ แม่นละเนาะ บ้านเมืองวุ่นวาย ข้อยเลยบ่เมือ ข้อยเลยออเดอร์พอได้ขายปีใหม่นะ ก็จะได้ขายแต่ปีใหม่นะ มันบ่มีไผกระทำ มันบ่มีก็ยังอยู่ที่นอนนั่นก็มี เพิ่นอันมีงานสงกรานต์แล้วบ่ข้าน้อย โอ้ย สงกรานต์เขาเล่นเบิดแล้ว ลูกก็ไปขาย 2 วีค มันเบิดแล้วเด้ เสนอหนึ่งแล้วเด้ โอ้ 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 ขายดีเนาะ เอาโต๊ะ เอาติ๊บข้าว เอากระโตก เอากระต่า เอาหยังสัมปปีหลาย สองคอนเทนเนอร์พุ้นมันเอามา เดี๋ยว 2 อาทิตย์เบิดแล้วเด้ โอ้ ดี เบิดอีกนะ มันก็สั่งใหม่อีก ถามมาจากเวียงจันทน์พุ้นนะ คือฮอดก่อน โอ้ อันนี้เพิ่นมาเป็นคอนเทนเนอร์ใหญ่ แล้วก็เลยแบบต้องรออยู่นะข้าน้อย รอคิว คอนเทนเนอร์กันได้ลูกเขาก็ดี คอนเทนเนอร์ฝากอยู่อุดหนุนนะ อยู่เวียงจันทน์พุ้นได้มา เป็นเขาเป็นกระต่าเป็นหลายอันนั่นแหล้ว เป็นกระโตกเป็นหยังมันหยังหลายนั่นแหละ แม่นละเนาะ คันโตกเนาะ เออ มันใส่รถคันหนึ่งรถ 10 ล้อกูเต็มพุ้นน่ะไป เดี๋ยวเอาจั่งซี้ เดี๋ยวข้าน้อยสิโทรหาหรอกเด้อ อันข้าน้อยลงรายการไปแล้วนะ ว่าเฮาอีได้ ฝากมาไว้แนว ข้อยบ่มีแนวขายเดี๋ยวนี้นะ ได้ หน่อยลูก ได้ ได้ ข้าน้อย เดี๋ยวนี้ลูกเขาเจ้าไปขายผู้ฝึก โอ้ ข้อยไป โอ้ เอาพักผ่อนซะก่อน พักผ่อนซะก่อน เดี๋ยวอัน ถ้าข้าน้อยลงรายการแล้ว เดี๋ยวข้าน้อยสิโทรไปหาเนาะ โทรไปหา ข้อยจ่มอยู่มื้อแล้ว ข้อยก็จ่มอยู่ คือนั่นมาแท้ นั่นมาแท้ แล้วเป็นจั่งใดเนาะ ข้อยว่า สองสามมื้อนี่ข้าน้อยคิดฮอดหาอยู่เด้ สงสัยจิตถึงกัน แนวขายข้อยนั่งอยู่ซื่อๆ ของก็บ่สำบายปานนี้ มันบ่มีได้ แต่ว่าคนเคยไป บ่ได้ไป คือไข้คือหนาวเด้ โอ้ แม่นละเนาะ เออ บ่ได้เฮ็ดหยังเล่นอยู่ซื่อ โอ้ เออ กะพักผ่อนซะก่อนข้าน้อย พักผ่อนซะก่อน เดี๋ยวส่งไปไวๆ อัน 5 มื้อก็ฮอดแล้วข้าน้อย 3 มื้อ 3 มื้อ 4 มื้อฮอดละ แต่เดือน 2 เดือน 3 เดือน 4 แล้วเดือนนี้เดือน 5 สิออกมาแหละ บ่ คันถ้าว่าของที่ว่าข้าน้อยมีอยู่ในสต็อกนี่กะบ่ไกล 5 มื้อฮอดเลย แล้วกะคันถ้าว่าเฮาสั่งมาแต่พุ้นกะจะโดนแด่ข้าน้อย ไกลแล้ว ไกล ข้อยสิไปเป็นบุญปีใหม่เทนเนสซี แล้วไปลงบุญใหญ่ซะนี่ โอ้ ข้าน้อย เขาสั่งข้อยเด้ เขาอยากได้หมอน สามอันนั้น สามพับหั่นหมอนสี่เหลี่ยมน่ะ ที่นอนพร้อมมัน เขาสั่งก็จะได้ 10 หนึ่งพุ้น โอ้ โอเค ได้ เดี๋ยวข้าน้อยลงรายการแล้วข้าน้อยสิลมนำเด้อข้าน้อยเด้อ เออ ฝากมาไว้ในเด้อ ด่วนในเด้อ โอเค เดี๋ยวข้าน้อยสิลมนำ คัสเตอร์เมอร์เขาขาอยู่ดิ โอ้ โอ้ ดี บอกให้เพิ่น ตลาด ตลาดได้เขาออเดอร์มานี่ โอ้ บอกให้เพิ่นรอแด่ ใจเย็นๆ คือกับน้ำลวกไก่นี่ รออยู่ มันน่ะเงินมันบ่รอนำนี่นะ รายจ่ายนี่นะมันบ่รอนำ แม่นแล้วเนาะข้าน้อยเนาะ เออ เออ แล้วตอนนี้ได้เบิ่งข้าน้อยอยู่บ่ข้าน้อย ได้เห็นบ่เนี่ย อันหมุนวับๆ อยู่เนี่ย บ่ได้เบิ่งดอก บ่ได้เบิ่ง ลูกชายบ่บีบให้ มีแต่เบิ่งข่าวนี่ล่ะ ข่าวเขาโจมตีกันนี่ล่ะ โอ้ ตอนนี้ข้าน้อยกำลังออกอากาศอยู่เด้นี่ บ่ แม่นแล้ว คันลูกชายอยู่มันบีบให้ได้อยู่ มันบ่อยู่เดี๋ยวนี้ มันไปขายเครื่องอยู่อันหยัง นอร์ทแคโรไลนาพุ้น โอ้ นอร์ทแคโรไลนาเนาะ เออ เนี่ย ตอนนี้ข้าน้อยกำลังออกอากาศอยู่ หมุนวับๆ อยู่ ข้าน้อยคิดว่าเห็นข้าน้อยแล้วเด้หั่น โอ้ แล้วหลานสาวอันโทรมาบอกอยู่ นางอันจันทวีน่ะ หลานสาวล่ะ โอ้ ข้าน้อย ถามนางจันทวีก็ได้ โอ้ ลูกป้า โอ้ ข้าน้อย เดี๋ยวข้าน้อยลงรายการแล้วข้าน้อยสิลมนำเด้อข้าน้อยเด้อ เออ เออ โอเค เด้อ สบายดีข้าน้อย บาย เออ บาย สบายดี แม่ป้าเพิ่นก็ได้สั่งหมอนหลายอยู่เนาะข้าน้อยเนาะ ก็ต้องรอคิวเนาะ เพราะว่าเพิ่นเอามาเป็นคอนเทนเนอร์ มันก็ต้องได้รอเพิ่น ก็เป็นจั่งใดก็ 20 กว่ามื้อก็จะฮอดละข้าน้อย ก็อันที่ว่าหมุนวับๆ อยู่นี่ก็คือเป็นอันสีแดงเนาะข้าน้อยเนาะ เป็นสีแดง แล้วทีนี้เฮาอีมาเบิ่งสีฟ้ากันเนาะข้าน้อย นี่เลยข้าน้อย อันนี้เป็นสีม่วงข้าน้อย เป็นสีม่วง สีม่วงนี่ก็จะดีสำหรับคนเกิดเดือน 2 เนาะข้าน้อย โอ้ เกิดเดือน 2 นี่ก็เฟบรุวารีเนาะข้าน้อยเนาะ ถ้าเป็นภาษาอังกฤษนะข้าน้อย อันนี้ก็จะเป็นสีม่วง นี่เป็นเพชรพญานาคเนาะข้าน้อย ก็อันหนึ่งก็ 99 ดอลลาร์เท่านั้นเนาะข้าน้อย แล้วก็เป็น เพิ่นเอิ้นแกะสลุเนาะข้าน้อย แกะสลุ เม็ดของเพิ่นนี่ก็จะมี หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า เก้าค้ำเก้าคูณ มีอยู่เก้าเม็ดเนาะข้าน้อยเนาะ ทุกๆ อันนี้จะมีอยู่เก้าเม็ดข้าน้อย สีม่วงนี่ได้เห็นแล้วยังเนาะ เออ เห็นแล้วเนาะ ทีนี้เฮามาเบิ่งอันสีหลายๆ สีเนาะข้าน้อยเนาะ มีทุกสี เดือนใดก็ใส่ได้ข้าน้อย เอ้ยพร เอ้ยพรได้เบิ่งอยู่บ่น้อ เอ้ยพรเพิ่นก็สิมายามอาทิตย์หน้านี้เนาะข้าน้อยเนาะ เพิ่นก็อยู่ไกลอยู่ ขี่เครื่องมาเพิ่นว่า อาทิตย์หน้านี้เพิ่นสิมายามว่าซั่น เออ ก็อันนี้ก็จะเป็นเพชรพญานาคเนาะข้าน้อยเนาะ ก็ไปอยู่หลายรัฐแล้วติเนาะข้าน้อย ก็ไปค้ำไปคูณเพิ่นแล้วติเนาะ อันนี้ก็มีสีเก้าสีเนาะข้าน้อย มีเก้าสี แล้วทีนี้เฮาจะมาเบิ่งอันสีเขียวกันเนาะข้าน้อย เขียวแบบสีเขียวหัวเป็ดนี่แหละข้าน้อย นี่เลยข้าน้อย นี่จะเป็นสีเขียวเนาะ แม่ข้าน้อยนี่ก็มักสีเขียว สีเขียว สีเหลืองเนาะข้าน้อยเนาะ โอ้ย งาม อันนี้จะเป็นแกะสลุเนาะข้าน้อยเนาะ ใส่แล้วก็สบาย ลมเข้าสบายดี บ่ตัน บ่เอา มือน้อยมือใหญ่ก็ใส่ได้แบบสวมเข้าเลยเนาะข้าน้อยเนาะ สวมเข้ากรึบไปเลย อันนี้ก็เพชรพญานาค เขามีอยู่เก้าสีเนาะข้าน้อยเนาะ ก็แล้วแต่ว่าพ่อแม่พี่น้องเพิ่นอยากได้สีใดเนาะข้าน้อย เพิ่นเอาสีใดก็ได้ข้าน้อย มีอยู่เก้าสีนำกัน มีสีม่วง สีเหลือง สีแดง สีบัว สีเขียว แล้วก็สีจะออกเป็นสีแบบสีฟ้าเนาะข้าน้อยเนาะ แบบสีฟ้า แล้วก็สีชมพูข้าน้อย สีชมพู แล้วก็สีเขียว แล้วทีนี้เฮาอีมาเบิ่งเป็นใส่แขนข้างในเนาะ เป็นใส่แขน ใส่แขน อันนี้เป็นใส่แขนเงินเด้อข้างใน นี่เป็นใส่แขนเงิน เห็นคักบ่น้อ เห็นบ่คักปานใดเนาะข้างในเนาะ Can we zoom? โอ้ ซูมให้ได้เด้อ ซูมเบิ่งอัน สิเอาใส่แขนให้เพิ่นเบิ่งเนาะข้างในเนาะ ถ้าใส่อันนี้เราจะเบิ่งบ่เห็นปานใดข้างใน เฮาหยับมานี่ซะก่อน นี่ อันนี้จะเขียวคือกันบ่ข้างใน อ่ะ นี่ข้างใน ตาลายบ่เนาะข้างใน อันนี้จะเป็นเงินเด้อข้างในนะ เป็นเงินแล้วเป็นเขียวซองเนาะข้างในเนาะ เป็นเงินแท้เนาะข้างใน เส้นหนึ่งก็อยู่ 120 แต่ว่ามื้อนี้ก็ข้าน้อยก็ให้อยู่ 99 ข้างใน 99 ดอลลาร์เท่านั้นเนาะ เป็นเขียวซองแล้วก็เป็นเงิน เอาไปซื้อไปขายก็ได้ ข้าน้อยไปจำนำก็ได้ แต่ว่าอยู่นี่เฮาบ่จำกันดอกเนาะข้างในเนาะ เฮาก็ใส่กัน เอาไปเป็นมูลให้ลูกให้หลานก็ได้เนาะข้างในเนาะ อันนี้จะเป็นเขียวซอง ข้าน้อยเป็นเขียวซอง โอ้ ถ้าว่าเอาใส่มือ เดี๋ยวข้าน้อยอีใส่มือให้เบิ่งเนาะข้างในเนาะ ใส่แขนซั้นดอก ใส่แขน โอ้ ใส่แขนงามกว่าข้าน้อย นี่นะ เห็นบ่ โอ้ บ่เห็นเด้เนาะ ต้องหันมาทางนี้ เห็นบ่ข้าน้อย โอ้ นี่นะ โอ้ย เขียวซองนี่งามเนาะข้าน้อยเนาะ เป็นเงินเด้อข้าน้อย เป็นเงินแท้ๆเลยนี่นะ นี่เลยข้าน้อย แขนข้าน้อยใหญ่ๆนี่ก็ใส่ได้เนาะ นี่เลย ถ้าว่าพ่อแม่พี่น้องเพิ่นอยากได้เป็นจี้ก็มีเนาะข้าน้อยเนาะ เป็นจี้เงินแท้ๆเลย สีเดียวกันเลยข้าน้อยนี่เลย เป็นเขียวซองคือกันเนาะข้าน้อยเนาะ เขียวซองคือกันเลย นี่เลย เป็นดอกงามเนาะข้าน้อย เป็นดอกไม้อยู่ทางนี้ อันนี้ราคา 95 เนาะข้าน้อยเนาะ ที่ว่าเป็นจี้นี่เนาะ เป็นจี้นี่ นี่เลยข้าน้อย เป็นเงินแท้เด้อข้าน้อย เบิ่งทางหลังเพิ่น ทางหลังเพิ่นก็สักไว้นี่เนาะ มีตัวหนังสืออยู่นี่ ตัวหนังสือเพิ่นรับประกันว่าเป็นเงินแท้เลยข้าน้อย เป็นเงินแท้ 95 ดอลลาร์เท่านั้นเนาะ ใส่แขนนี่ก็ราคาเดียวกัน ถ้าว่าเพิ่นอยากได้เอาไปเลยข้าน้อย 95 ดอลลาร์เนาะ 95 ดอลลาร์เท่านั้นสำหรับมื้อนี้เนาะ เฮาจะเบิ่งใส่แขนกันไปก่อนเนาะข้าน้อยเนาะ เบิ่งใส่แขนกันไปก่อน แล้วทีนี้เฮาอีมาเบิ่งอันเป็นพลอย พลอยสามกษัตริย์ข้าน้อย นี่เลยเนาะข้าน้อยเนาะ เห็นบ่ข้าน้อย พลอยสามกษัตริย์ จะมาทางนี้ มาทางนี้หน่อยหนึ่ง อันนี้มันจะสีเขียวคือกัน เห็นบ่เนาะ พ่อแม่พี่น้องเห็นคักบ่ข้าน้อย ถ้าว่าสิให้ข้าน้อยใส่ให้เบิ่งก็ได้เด้อข้าน้อย ใส่แล้วก็งาม พลอยนี่เป็นพลอยแท้หมดเด้อข้าน้อย พลอยแท้หมดเนาะ มีอยู่สองแบบข้าน้อย แบบที่ว่าเป็นย้อย เป็นย้อยก็มี เดี๋ยวข้าน้อยใส่ให้เบิ่งดีกว่า นี่เลย เป็นสร้อยคอก็มีข้าน้อย เป็นสร้อยคอ ถ้าว่าอยากได้แบบเป็นชุดเลย มีสร้อยคอบ่ มีต่างหูบ่เนาะ ข้าน้อยก็สิได้เอาให้ นี่เลยข้าน้อย นี่เลย เนี่ย ใส่แล้วเวลาแขนเฮาหย่อนจังซี่เนาะ ก็จะงามข้าน้อย งามจังซี่แหละ นี่เลย มื้อนี้นี่ 60 ดอลลาร์เนาะข้าน้อยเนาะ 60 ดอลลาร์เท่านั้นข้าน้อย เป็นพลอยสามกษัตริย์นะคะนายเนาะ พลอยสามกษัตริย์ งามบ่คะนาย เป็นพลอยแท้เลยเนาะคะนายเนาะ ใส่ขึ้นมือขึ้นแขนแล้วงามคะนาย ถ้าว่าอยู่อันเขียวๆ นี่เราเบิ่งแล้วมันบ่ขึ้นเนาะคะนายนะ บ่ค่อยงามเท่าใด พ่อแม่พี่น้องบ่เห็นคักปานใด 60 ดอลลาร์เด้อคะน้อย 60 ดอลลาร์เท่านั้นเนาะ แล้วมาเบิ่งอันนี้กันเนาะคะนายเนาะ เบิ่งเป็นสายแขนคะนาย สายแขนนี่เป็นดอกไม้สามดอก แล้วก็เป็นใบไม้เนาะ ใบไม้อ้อมอยู่คะนาย อันนี้ก็เป็นแบบอันโซ่เนาะคะนายเนาะ เป็นแบบโซ่ เพิ่นเอิ้นไดมอนด์คัตเนาะคะนายเนาะ เป็นแบบไดมอนด์คัต อันนี้ก็คือเป็นกระดูกหมู แล้วทางนี้เพิ่นนี่จะเป็นแบบนี้เด้อค่ะ ทางในของเพิ่นนะ เออ ทางในของเพิ่นเป็นแบบนี้ อันนี้ทางนอก อันนี้ทางใน เอาให้เบิ่ง นี่เลยค่ะน้อย เห็นคักบ่คะน้อย อันนี้เส้นหนึ่งนี่กะ มื้อนี้คะน้อยให้อยู่ในราคา 50 ดอลลาร์เท่านั้นเนาะคะน้อยเนาะ 50 ดอลลาร์เท่านั้น เส้นละ 50 ดอลลาร์ อันนี้เป็นดอกไม้งามงามคะน้อย เป็นดอกไม้ มีดอกไม้ใหญ่ๆ อยู่ทางกลาง แล้วก็ดอกข้างๆ หั้นจะหลุดลงมาหน่อยนึง แล้วก็อีกทางนี้ก็จะเป็นแบบใบไม้เนาะคะน้อยเนาะ เป็นแบบใบไม้ แล้วอันที่สองนี่ก็อันเพิ่นเอิ้นไดมอนด์คัตเนาะคะน้อย ไดมอนด์คัต แล้วอันที่สามหั้นเป็นคือกับเป็นกระดูกหมูเนาะคะน้อย เห็นคักบ่ เออ นี่ เออ แบบนี้นะคะน้อย อยู่ทางนี้จะเป็นทางในที่ว่าคะน้อยเอาให้เบิ่งเป็นเกลี้ยงๆ คะน้อย เป็นเกลี้ยงๆ เนาะ อันนี้ก็สายแขนเนาะ เส้นหนึ่งก็ 50 ดอลลาร์เท่านั้นเนาะคะน้อยเนาะ เอามาเบิ่งสายแขนกันก่อน เบิ่งสายแขนแล้วก็อีไปเบิ่ง มีแหวน มีต่มหู มีสร้อยคอเนาะคะน้อยเนาะ ถ้าว่าพ่อแม่พี่น้องเพิ่นเบิ่งแล้วเพิ่นเห็นอันใดแล้วก็โทรเข้ามาเลยคะน้อย แล้วเฮาก็อีมีจับเซอร์ไพรส์คือกันเนาะ จับเซอร์ไพรส์เป็นของขวัญ ของขวัญจากคะน้อยจะมีอยู่สามสี คะน้อยมีอยู่สามถงเนาะ เฮาสิเอาถงใดก็ได้เนาะคะน้อยเนาะ โอ้ เป็นหยังน้อ อ้าว what happened สถานีเพิ่นเป็นหยัง เป็นหยังซั้น เพิ่นเปิดเอาบ่ I'm watching it right here. Just keep going. โอ้ แล้วทีนี้เฮาก็จะไปเบิ่งอีกอันหนึ่งเนาะคะน้อยเนาะ ไปเบิ่งอันใส่แขน เดี๋ยวคะน้อยสิเอาอันนี้มานี่ก่อน Can we zoom ทีนี้จะเป็น มาเบิ่งอันนี้กันเนาะคะน้อยเนาะ หยกขาว นี่เลย เป็นกำไล เป็นกำไลคะน้อย เฮามาเบิ่งกำไลกัน เออ เบิ่งกำไลแล้วปีใหม่เนาะคะน้อยเนาะ อีได้มีกำไลกัน จะได้มีกำไล นี่เลยคะน้อย เสียงมันจะดังกิ้งๆ คะน้อย อันนี้จะเป็นหยกขาวเนาะคะน้อยเนาะ เป็นหยกขาว นี่ เห็นบ่คะน้อย เห็นคักบ่ เออ จะเป็นจั่งซี้นะ นี่เลยคะน้อย นี่จะเป็นหยกขาว มีอยู่สามไซส์เด้อคะน้อยเด้อ มีอยู่สามไซส์ ไซส์ 5 ไซส์ 6 ไซส์ 7 เนาะ ไซส์ 5 ไซส์ 6 ไซส์ 7 คะน้อย เป็นพลอยสีก็มีนะคะน้อยเนาะ เป็นพลอยสีก็มี เฮาจะเบิ่งแต่กำไลไปก่อนเนาะคะน้อยเนาะ เบิ่งแต่กำไลไปก่อน แล้วเฮาก็อีได้แบบ มีกำไร นี่คือปีใหม่ละ อันนี้จะเป็นสีของเพิ่นนี่จะเป็นสีทองนาคเนาะค่ะเนาะ เป็นสีทองนาค แล้วก็จะเป็น เพิ่นเอิ้นรูบี้ เพิ่นเอิ้นรูบี้ ราคาก็อยู่ 120 เนาะค่ะเนาะ อยู่ 120 แต่ว่ามื้อนี้เอาไปเลยค่ะน้อย 99 ดอลลาร์ค่ะน้อย 99 ดอลลาร์เท่านั้นเนาะ ถ้าว่าเพิ่นมักเป็นสี เดี๋ยวข้าน้อยสิเอาสีให้เบิ่ง อันนี้ก็จะเป็นพลอยคือกัน ข้าน้อยราคาเพิ่นอยู่นี่เลยเนาะ 120 แต่ว่ามื้อนี้ข้าน้อยให้ 99 ดอลลาร์ เก้าค่ำเก้าคูณเนาะ ซื้อกำไร เฮาจะได้มีกำไรตลอดปีเนาะข้าน้อย แล้วก็อีกแบบหนึ่งนี่ก็จะเป็น จะงามค่ะน้อย จะเป็นสี นี่เฮามาเบิ่งสี สีจะออกสีฟ้าๆ สามแถวเนาะค่ะน้อยเนาะ เป็นสามแถว นี่เลยเป็นรูบี้เนาะ ง้างออกง้างเข้าได้ค่ะน้อย 99 ดอลลาร์เท่านั้นเนาะค่ะน้อยเนาะ เดี๋ยวข้าน้อยสิเอาสีอันนี้ให้เบิ่ง นี่เลยค่ะน้อย อันนี้ก็จะเป็นสีออกสีแซฟไฟร์ค่ะน้อย เป็นสีแซฟไฟร์ คือสีฟ้าฟ้า ฟ้าแก่เนาะ เป็นสามแถวเนาะ เป็นสามแถว ราคาก็อยู่ 99 ดอลลาร์เท่านั้นเนาะค่ะน้อย แล้วข้าน้อยจะมีเป็นสีนิลนำ สีดำ สีดำ สีเขียวซอง เห็นคักบ่คะน้อย อันนี้เป็นสีฟ้าเนาะ สีฟ้า แล้วเฮามาเบิ่งสีดำกันค่ะน้อย อันนี้เป็นสามแถวเนาะค่ะน้อยเนาะ สามแถว สามแถว 120 แต่ตอนนี้ 99 ดอลลาร์เท่านั้นค่ะน้อย 99 ดอลลาร์เท่านั้นสำหรับมื้อนี้เนาะ อันนี้จะเป็นนิลค่ะน้อย เป็นนิลเด้อ แล้วก็เป็นอันสีทองนาคเนาะค่ะน้อยเนาะ เป็นสีออกสีชมพู สีชมพู สีทองนาค แล้วอันนี้จะเป็นสีเขียวซอง เป็นสามแถวค่ะน้อย เป็นสามแถว นี่ก็เขียวซอง เป็นสีทองนาคคือกันเนาะ เบิ่งสามแถวกันไปแล้ว ทีนี้เฮาอิมาเบิ่งสองแถวกันเด้อค่ะน้อย อันสองแถวนี้ก็เป็นสีเขียวเนาะค่ะน้อยเนาะ เป็นสีเขียวแก่เลย สีเขียว นี่เลย ที่ว่าพ่อแม่พี่น้องเพิ่นเบิ่งอยู่ในขณะนี้จะเป็นสีทองนาคเนาะค่ะเนาะ เป็นสีทองนาค เป็นสีชมพู มีพลอยสองแถวเนาะ ราคา 79 ดอลลาร์ แต่มื้อนี้ข้าน้อยให้อยู่ในราคา 50 ดอลลาร์เท่านั้นเนาะ 50 ดอลลาร์เท่านั้น ข้าน้อยมีอยู่แค่สามวง สามวงนำกัน สีเขียวนี่เนาะ สีเขียวสอง เบิ่งสีเขียว แล้วก็มาเบิ่งอันเป็น มีอันเป็นสี เพิ่นเอิ้นสีบัวนี่นะ เออ สีบัว อันนี้ก็จะเป็นรูบี้เด้อข้าน้อยเด้อ รูบี้ แล้วข้าน้อยจะมีสีฟ้าเนาะ มีสีฟ้า แล้วก็มีสีม่วงเนาะ แล้วก็มีสีแบบหลายๆ สีข้าน้อย เดี๋ยวเบิ่งหลายๆ สีไป จะมีสีแดง สีเหลือง สีฟ้า สีเขียวข้าน้อย สีม่วงเนาะ นี่เลย 50 ดอลลาร์เด้อข้าน้อย 50 ดอลลาร์ 79 แต่ว่ามื้อนี้คือ 50 ดอลลาร์เท่านั้นเนาะข้าน้อยเนาะ แล้วก็มีของเซอร์ไพรส์ที่ว่าอันเพิ่นอิได้จับสลากนำ นี่เลยข้าน้อย งามบ่ งามเด้ อันหลายๆ สีนี่เนาะข้าน้อยเนาะ อันเกิดเดือนใดก็ใส่ได้ เกิดอันปีใดก็ใส่ได้ วันใดก็ใส่ได้ เพราะว่าเพิ่นมีหลายสีเสริมสง่าราศีเนาะ เสริมบุคลิกที่เฮามี อันเพิ่นเอิ้นเสริมดวงเฮาพร้อม มีจิวเวลรี่ใส่เนาะข้าน้อยเนาะ ถ้าว่าเฮาบ่ใส่หยังเลยนี่ก็จะบ่มีราศีปานใดเนาะค่ะเนาะ ถ้าว่าเฮาใส่พวกจิวเวลรี่เข้าไปแล้ว อีเพิ่มสง่าราศี อีเบิ่งให้เฮางามขึ้นเนาะ อันนี้ก็จะเป็นหลายๆ สีเนาะค่ะเนาะ อันเส้นหนึ่งก็กำไลอันนี้ก็ 50 ดอลลาร์เท่านั้นเนาะ 50 ดอลลาร์เท่านั้น ทีนี้เฮามาเบิ่งกำไลกันอีกไหม ตอนนี้เฮาก็เบิ่งแต่กำไล กำไลปีใหม่แล้ว เฮาอีได้กำไลค่ะเนาะ อันนี้ก็อันหนึ่งนี่ ราคาของเพิ่น อู้ ราคาของเพิ่นก็บ่แพงเลยเนาะค่ะเนาะ บ่แพงเลย ราคาก็ติดอยู่หั่น ถ้าเพิ่นสนใจแล้วก็โทรเข้ามาเลยเนาะค่ะเนาะ อันนี้จะเป็นสีออกเขียวๆ ง้างออกแล้วก็ใส่ปึ๊บเลย งามค่ะเนาะ งามแท้นี่นะ จะเป็นสีเขียวแล้วก็มีเพชรสีขาวๆ อยู่นำเนาะ แล้วอันนี้มาเบิ่งสีเหลืองกันค่ะเนาะ นี่เลย เบิ่งกำไล อีได้กำไลกัน อันเป็นแบบเงินก็มีเด้อค่ะเนาะ แบบเงินก็มีเนาะ โอ้ เป็นหัวพญานาคก็มีค่ะเนาะ เป็นหัวพญานาค อันนี้จะเป็นทองเด้อค่ะเนาะเด้อ เป็นสีทอง อันนี้นะ อันนี้ง่ายๆ ค่ะเนาะ เปิดง้างออกมาแล้วก็กุ๊บเข้าซื่อๆ เนาะ อันนี้จะงาม เห็นคักบ่ค่ะเนาะ เห็นคักบ่ เบิ่ง ราคาก็ติดเพอเวอร์อยู่หั่นเลยเนาะค่ะเนาะ ราคาก็บ่แพง บ่แพง แล้วมาเบิ่งอันนี่ อันนี้เป็นพญานาค เป็นเกล็ดเพิ่นเลย มีตาพร้อม อันตาของเพิ่นนี่ก็จะเป็นเพชรรัสเซียสีขาวๆ ค่ะเนาะ แต่ว่าทองนี่เป็นทองสีชมพูหรือว่าทองนาคเนาะค่ะเนาะ เห็นคักบ่ค่ะเนาะ เบอร์โฟนก็อยู่ข้างล่างหั่นเด้อค่ะเนาะ 805 824 0449 ค่ะเนาะ แล้วทีนี้เฮามาเบิ่งอันเป็นนกฮูกกันเนาะค่ะเนาะ เป็นนกฮูก นี่เลยค่ะเนาะ นกฮูกมีอันหัวมีตา แล้วเป็นเกล็ดนำเนาะ เป็นอันขนของเพิ่นนะคะเนาะ ง้างออก ง้างออกแล้วก็ใส่กึ๊บเข้าไปเลยเนาะ ง่ายค่ะเนาะ ง่าย สบาย สบายเนาะ แล้วเป็นงูก็มีเด้อค่ะเนาะ เป็นงูก็มี เนี่ย ค่ะเนาะ ใส่อยู่นี่งามบ่ค่ะเนาะ นี่นะ จะง้างออกแบบนี้เนาะค่ะเนาะ ง้างมือเดียวก็ได้ ใส่กึ๊บเข้าไปเลย นี่เลย ใส่เข้าจั่งซี้เลยเนาะค่ะเนาะ เฮาสิออกก็ง้างออกปึ๊บเข้ามาซี้เลย ง่าย อันนี้จะเป็นงูเด้อค่ะเนาะ เป็นงู มีนกฮูก มีอันพญานาคเนาะค่ะเนาะ โอ้ย อันนี้ก็เป็นดอกไม้เนาะค่ะเนาะ เป็นดอกไม้ใส่กึ๊บเข้าไป กรึ๊บเลย อันหนึ่งก็บ่แพงเนาะค่ะเนาะ มื้อนี้ในราคา 20 ดอลลาร์เท่านั้นค่ะเนาะ 20 ดอลลาร์เท่านั้นเนาะ นี่เลย อันที่ว่าอันหมุนๆ อยู่นี่เนาะค่ะเนาะ 20 ดอลลาร์เท่านั้น นี่เป็นแบบหัวงูเด้อค่ะเนาะเด้อ เป็นหัวงู นี่นะ เออ ใส่จั่งซี้เลย งาม นี่ ตาเพิ่นก็เป็นมีพลอยสีดำเนาะค่ะเนาะ เป็นพลอยสีดำ ตาสีดำๆ ใส่ง่ายค่ะเนาะ ง้างออก ง้างออกแล้วก็ใส่ปึ๊บเข้าเลย อันนี้ก็จะเป็น อันนี้ก็ 20 ดอลลาร์คือกันเนาะค่ะเนาะ ราคาก็งามงามค่ะเนาะ สีเขียวอันนี้เป็นโตแมงคับ หรือว่าเป็นโตอันเผิ้งบ่ อันนี้สีของเพิ่นนี่จะเป็นสีออกขาวๆ ดำๆ แล้วมีเพชรรัสเซียอยู่เนาะค่ะเนาะ เป็นใบไม้ มีใบไม้เป็นสองแถว อันนี้ราคาก็ 20 ดอลลาร์เนาะค่ะเนาะ 20 ดอลลาร์เท่านั้นมื้อนี้นะ เรามาเบิ่งสีเขียวกันหน่อยหนึ่ง ให้พ่อแม่พี่น้องเพิ่นเบิ่ง อีได้เห็นไวๆ เพิ่นอีได้เห็นหลายๆ อันเด้เนาะค่ะเนาะ อันนี้คือกับเป็นปีกแมงคับเนาะ หรือว่าอีเป็นโตผึ้งเนาะ จะเป็นสีเขียวค่ะเนาะ เป็นสีเขียว เฮาอีใส่กับเสื้อสีหยังก็ได้เนาะค่ะเนาะ ก็เข้าท่าคือกัน เป็นต้อนรับซัมเมอร์ค่ะเนาะ สีเขียว สีออกแจ้งๆ เนาะ สีแดง สีส้มเนาะค่ะเนาะ ต้อนรับซัมเมอร์ดี อันนี้เป็นของแฟชั่น ใส่แล้วก็งามค่ะเนาะ อันนี้ราคาก็ 20 ดอลลาร์เท่านั้นเนาะค่ะเนาะ 20 ดอลลาร์เท่านั้น ง้างออกแล้วก็ใส่ปึ๊บเลยค่ะเนาะ สบายสบาย แล้วก็มีอีกอันหนึ่ง นี่เลย อุ้ย งามแท้ พ่อแม่พี่น้องเพิ่นเบิ่งอยู่ เพิ่นมักอยู่บ่ค่ะเนาะ ไซส์ L ก็มีเด้อค่ะเนาะเด้อ อันที่ว่าค่ะเนาะใส่อยู่นี่เนาะ ใส่อยู่นี่ก็ ราคาก็บ่แพงหรอกค่ะเนาะนี่นะ เฮาอีใส่กับซิ่นไหมหรืออันใดก็ได้เป็นย้อยๆ เนาะค่ะเนาะ อันนี้ก็ ราคานี่ก็ 35 ดอลลาร์เนาะค่ะเนาะ 35 ดอลลาร์เท่านั้น งาม เป็นย้อยๆ ใส่กับกางเกงก็ได้ ใส่กับผ้าถุงของไทยของลาวเฮาก็ได้เนาะค่ะเนาะ เนี่ยแบบนี้เลยค่ะเนาะ นี่เลย เป็นใบไม้เนาะค่ะเนาะ มีใบไม้แล้วเป็นแถว หนึ่ง สอง สาม สี่ ห้า เป็นห้าแถวค่ะเนาะ นี่นะ เข็มขัด เป็นแบบนี้เนาะค่ะเนาะ เป็นแบบนี้เลย นี่ เนี่ย จะเป็นแบบนี้เลยเนาะค่ะเนาะ ราคาก็ 35 ดอลลาร์เท่านั้นค่ะเนาะ 35 ดอลลาร์เท่านั้น ถ้าว่าพ่อแม่พี่น้องเพิ่นสนใจเนาะ แล้วก็โทรเข้ามาเลยค่ะเนาะ ใส่กับกระโปรงก็ได้เนาะ โอ้ย งามค่ะเนาะ ใส่กับผ้าซิ่นเฮาก็งาม นี่เลย นี่เป็นเข็มขัดเนาะค่ะเนาะ เป็นเข็มขัด อันที่ว่าปิ้นๆ อยู่นี่เป็นกำไลเด้อค่ะเนาะ เป็นกำไล เป็นใส่แขนเนาะ อันนี้ก็จะเป็นง้างออกคือกันค่ะเนาะ ง้างออก จะเป็นพลอยสีฟ้าเนาะค่ะเนาะ บ่ตก บ่ดำ บ่ออกสี อันนี้นะ ค่ะเนาะ มีสีฟ้า แล้วก็สีชมพูเนาะค่ะเนาะ งามบ่คะเนี่ย อันนี้จะเป็นสีชมพู นี่เลย เอาใส่นำกันเนาะ ข้างล่างหั้นจะเป็นสีฟ้าเนาะ สีฟ้า แล้วโตเรือนของเพิ่นจะเป็นสีขาว แล้วอันอยู่ข้างเทิงหั้นจะเป็นสีชมพูเด้อค่ะเนาะ เป็นสีชมพูเนาะ แล้วก็เป็นทองสีเหลืองค่ะเนาะ เป็นทองสีเหลือง แล้วข้าน้อยมีอันเป็นแบบคือกับก้ามปูเด้อข้าน้อยเด้อ เป็นแบบก้ามปู ง้างออกนะ ง้างออก มือเดียวก็ได้ มือเดียวก็ใส่ได้ข้าน้อย นี่นะ ปึ๊บ เข้าหากันจังซี่เลย เป็นคือกับใบไม้เนาะ เป็นใบไม้ แล้วก็เป็นทองนี่สีอัน เป็นทองนาคเด้อข้าน้อย เป็นสีทองนาค นี่นะ อันนี้ราคาก็ 50 ดอลลาร์ข้าน้อย ราคาก็งามงามเนาะ 50 ดอลลาร์เท่านั้นเนาะ เฮาสิมาเบิ่งอันเป็นตุ้มหูกันเนาะค่ะนะ เบิ่งกำไลไปแล้วเฮามาเบิ่งตุ้มหูกัน อันต่างหูนี่เป็นต่างหูสามกษัตริย์เนาะค่ะน้อยเนาะ อันหย่อนๆ จังซี่หั้นนะ งามค่ะน้อย นี่เด้อค่ะน้อยนี่นะ ใส่หย่อนๆ จังซี่งาม อันนี้พลอยเป็นพลอยแท้เด้อค่ะน้อยเด้อ ค่ะน้อยมีอันสีเหลืองก็มี อันโตเงิน โตข้างในของเพิ่นนี่เป็นเงินเนาะ สีเหลืองก็มีค่ะน้อย นี่นะ นี่สีเหลืองเนาะ บุษราคัมเนาะค่ะน้อย เป็นบุษราคัม เดี๋ยวค่ะน้อยสิเอาอันต่างหูให้เบิ่งเนาะค่ะน้อยเนาะ ต่างหูนี่ก็คู่ละ 35 ดอลลาร์เนาะค่ะน้อย จะเป็นเหมือนโคมไฟเนาะค่ะน้อย แล้วก็อันเป็นยาวๆ ลงมาก็มีเนาะ นี่เลย Can we zoom อันนี้ให้เบิ่งแด่เนาะ เห็นคักบ่ค่ะน้อย นี่เลยค่ะน้อย เป็นต่างหูหย่อนต่องแต่งเนาะค่ะน้อยเนาะ เป็นต่างหูหย่อนต่องแต่งใส่แล้วงาม เห็นคักบ่ นี่นะ อันหนึ่งอันกลม อันหนึ่งอันยาวค่ะน้อย คู่หนึ่งก็ 35 ดอลลาร์เท่านั้นเนาะ เป็นทองสุโขทัยที่ว่าเพิ่นเขียนเป็นมีสีแดง มีสีฟ้าเนาะ นะ สีแดง สีฟ้า สีเขียวค่ะน้อย แหม งามค่ะน้อย หย่อนต่องแต่งใส่แล้วน่าฮักเนาะค่ะน้อยเนาะ อันนี้เป็นต่างหู ถ้าว่าติดหูก็มีเนาะค่ะน้อยเนาะ เป็นดอกไม้ติดหูก็มี นี่เลยเนาะ เห็นคักบ่ค่ะน้อย อันที่ว่าเป็นดอกไม้ติดหูนี่ก็งามงามเนาะ เป็นแบบเพชรซีกก็มีเนาะค่ะน้อยเนาะ ติดหูแบบเพชรซีก เอาเบิ่งสร้อยคอ แล้วก็เบิ่งต่างหูเนาะค่ะน้อยเนาะ เบิ่งต่างหูไป ถ้าว่าเพิ่นอยากเบิ่งแหวนก็โทรเข้ามาได้เนาะ ต่างหูนี่ก็ 35 ดอลลาร์คือกันเด้อค่ะน้อย โอ้ กินบ่หมดจกบ่ลงก็มีเด้อค่ะน้อย เป็นพลอย เป็นต่างหู แล้วก็เป็นจี้ใส่คอเนาะ นี่เลย เห็นคักบ่ค่ะน้อย จะเห็นอันนี้หลายโพดเนาะค่ะน้อยเนาะ นี่ เห็นบ่ค่ะน้อย นั่งกัน อันนี้เป็นเพชรซีกอยู่ทางล่างหั่นเนาะค่ะน้อยเนาะ เป็นต่างหู เป็นแบบดอกไม้ เป็นเพชรซีกค่ะน้อย ทองนี่ก็ทอง 24K เคลือบเนาะค่ะน้อยเนาะ บ่ตก บ่ลอก บ่ดำ บ่ออกสี ใส่ได้โดนค่ะน้อย ใส่ได้โดน อันเป็นดอกไม้หั่นก็งาม ที่ว่าเพิ่นบ่มักแบบเป็นย้อยเนาะ ก็ใส่แบบติดหูเนาะค่ะน้อยเนาะ คู่หนึ่งก็ 35 ดอลลาร์เนาะค่ะน้อย 35 ดอลลาร์เท่านั้นเนาะ ค่ะน้อยก็มีอยู่หลายแบบอยู่ดอกค่ะน้อย มีอยู่หลายแบบอยู่ อันเป็นแบบนี้ก็มีค่ะน้อย นี่นะ ตัวสีสองอันนี่นะ อันนี้ก็ต่างหูเด้อค่ะน้อย เป็นเพชรรัสเซียเนาะค่ะน้อยนะ เป็นแบบพลอย ถ้าว่าเพิ่นอยากได้เป็นพลอย เป็นสีขาวค่ะน้อย เป็นเงินแท้เนาะค่ะน้อยเนาะ ขายได้จำได้เนาะค่ะน้อย นี่เลย นี่เลยค่ะน้อย นี่จะสีม่วงเนาะค่ะน้อยเนาะ สีม่วงแอเมทิสต์นะ ค่ะน้อยมีสีม่วงแล้วก็สีเขียวเนาะ สีม่วง สีเขียว สีแดงค่ะน้อย พลอยก็เป็นพลอยแท้เนาะ อันโตเหรียญของเพิ่นก็เป็นเงินแท้เนาะค่ะน้อย อันติดหูก็มี อันเป็นต่องแต่งก็มีเนาะค่ะน้อย แล้วแต่ว่าพ่อแม่พี่น้องเพิ่นสนใจ เพิ่นอยากได้เนาะค่ะน้อย อันที่ว่าเป็นติดหูก็จะเป็นแบบนี้เนาะค่ะน้อย เนี่ย เอาใส่คือกับเพชรหั้นนะคะน้อย ใส่เข้าไปในหูเลย เออ งามเนาะ อันนี้คู่หนึ่งนี่ก็ 35 ดอลลาร์เนาะค่ะน้อยเนาะ 35 ดอลลาร์เท่านั้นมื้อนี้นะ พิเศษ พิเศษเลยค่ะน้อย เป็นจี้ก็มี ถ้าว่าเพิ่นอยากได้แบบว่า โอ้ เอาให้เข้าชุดกันเลยเนาะ จี้เพิ่นก็จะเป็นจี้แบบนี้นะค่ะน้อย อันนี้เลยเนาะค่ะน้อยเนาะ เป็นจี้แบบนี้เลย แต่ว่าเป็นสีเดียวกัน แต่ว่าอันนี้ที่ว่าข้าน้อยให้เบิ่งนี่ จี้ของเพิ่นนี่จะเป็นสีแดงเนาะ พลอยก็เป็นพลอยแท้ค่ะน้อย อันโตเหรียญเพิ่นก็เป็นเงินเนาะ เงินแท้ หรือว่าเพิ่นอยากได้เป็นแบบโต เป็นพลอยแบบนี้เนาะ นี่เลยค่ะน้อย แบบนี้ อันนี้เป็นเขี้ยวซองเนาะค่ะน้อย เป็นเขี้ยวซองแล้วก็เป็นเพชรรัสเซีย อันนี้ใส่ติดหูเลย ขอโทษขออภัยนะคะน้อยเนาะ เดี๋ยวข้าน้อยขอจิบน้ำหน่อยหนึ่ง เป็น I love you แล้วเนาะค่ะน้อย เพิ่นอยากเบิ่งอันที่นอนก็ได้เนาะค่ะน้อยเนาะ เออ ที่นอนก็ได้ อันนี้จะเป็นต่างหูเนาะค่ะน้อย ถ้าเพิ่นอยากเบิ่งอันใดก็โทรเข้ามาได้ บ่เป็นหยังเนาะ เป็นจี้ก็มีเนาะค่ะน้อยเนาะ เป็นจี้ก็มี จี้นี่ก็เป็นเงินเนาะค่ะน้อย เป็นเลเดอร์ N เนาะ เป็นเลเดอร์ N เบิ่งสิเห็นบ่ เออ ใส่อันนี้นะ บังเด้เนาะ เนี่ยจะเป็นเลเดอร์ N จั่งซี้เด้อค่ะน้อย อันนี้คือเป็นจี้ เป็นเงินเนาะค่ะน้อยเนาะ เป็นเงิน อันนี้ก็ 35 ดอลเท่านั้นเนาะค่ะเนาะ หนักก็ประมาณสลึงหนึ่งละค่ะน้อย ข้าน้อยมี N มี O แล้วก็มีอัน X เนาะค่ะน้อยเนาะ แล้วก็มี W แล้วก็มี U มี F เนาะ ที่ว่าเป็นจี้เนาะ เป็นจี้ใส่คอค่ะน้อย Made in Thailand นี่เลยนะคะเนาะ เป็นแบบนี้เนาะ เห็นคักบ่คะเนี่ย เห็นลายมือเลยบ่ นี่เด้อค่ะน้อย อันนี้เป็นจี้เนาะค่ะเนาะ เป็นจี้ เป็นเงินแท้ค่ะนะ ราคาก็ 35 ดอลลาร์เท่านั้นเนาะค่ะเนาะ ถ้าว่าเพิ่นอยากได้ต่างหูก็ได้คือกันเนาะ ทีนี้เฮามาเบิ่งอันสร้อยคอกันแด่น้อยหนึ่งเนาะค่ะเนาะ อ้าว ซูมให้เพิ่นเบิ่งสร้อยคอได้ทีนี้ สร้อยคอนี่อัน ตอนนี้ก็ อู้ยเนาะ มีแต่เงินทั้งนั้นเลยนะ มีสามสายนะคะเนาะ เป็น งามบ่คะเนี่ย อ้าว ซูมให้เบิ่งเด้ ซูมให้เพิ่นเบิ่งเด้ ถ้าเอาใส่คอฮีก็งามเนาะคะเนาะ อันนี้เส้นหนึ่งก็ 35 ดอลลาร์เท่านั้นเนาะคะเนี่ย ทีนี้เฮามาเบิ่งสร้อยคอกัน ต่างหูก็เบิ่งกันไปแล้ว กำไลก็เบิ่งกันไปแล้ว มาเบิ่งสร้อยคอเนาะคะเนี่ย เพิ่นนะ งามบ่คะเนี่ย งามเด้คะเนี่ย มีสามแถว เป็นคือกับเงิน นี่นะ เป็นเงินเนาะ เนี่ย เป็นอันเงินกลมๆ กลมๆ นะคะเนี่ย ถ้าเกาะนี่ก็ดี อันบักใหญ่เลย ถ้าเกาะก็ได้ นี่เลยคะเนี่ย ใส่ไปงานปีใหม่ ไปงานวัดเนาะคะเนาะ ข้าน้อยมีอยู่หลายแบบอยู่คือกัน อีกแบบหนึ่งนี่ก็เอาเป็นก้องขาก็ได้ แต่ว่าอันนี้ที่ว่าอันเพิ่นเบิ่งอยู่นี่จะเป็นแบบใส่คออย่างเดียวเนาะ แต่ว่าอันนี้เอาใส่ขาสองข้างก็ได้ ราคาก็ 35 ดอลลาร์เท่านั้นเนาะ 35 ดอลลาร์เท่านั้น บ่แพงหรอกค่ะนะ นี่นะ มีอยู่บ่หลายหรอกเนาะค่ะน้อยเนาะ มีอยู่บ่หลาย ถ้าหมดแล้วก็หมดเลย แล้วมาเบิ่งอันนี้เนาะค่ะน้อย มาเบิ่งอันนี้กัน อันนี้นี่ใส่คอก็ได้ค่ะน้อย ใส่ขาก็ได้ นี่ เพราะว่าเพิ่นมีอันข้อต่อของเพิ่นอยู่เนาะค่ะน้อยเนาะ เนี่ยจะเป็นแบบนี้เนี่ย เป็นแบบนี้สองอันเลยค่ะน้อย นี่ เฮาแกะตรงนี้ออกแล้วเอามาใส่ขา เนี่ย ใส่ขามันก็จะหย่อนแบบนี้แหละค่ะน้อย หรือว่าเฮาสิเอาใส่คอก็ได้คือกัน คู่นี้ก็ 35 ดอลลาร์คือกันเนาะค่ะน้อยเนาะ 35 ดอลลาร์เท่านั้น งามบ่คะน้อย งามเด้นี่ ถ้าว่าขึ้นคอแล้วจะงามกว่าเนาะค่ะน้อยเนาะ งามกว่าอันอยู่ในอันนั้น อยู่ในหุ่น นี่ เอาขึ้นคอหุ่นเลย ขึ้นคอหุ่น เป็นใส่ขาก็ได้เด้อค่ะน้อย เป็นใส่คอก็ได้ ก็ 35 ดอลลาร์เท่านั้นค่ะน้อย เดี๋ยวค่ะน้อยนั่งลง นี่ เห็นคักบ่ค่ะน้อย จะเป็นหยักๆ เนาะค่ะเนาะ เป็นหยักๆ แล้วก็ตุ้งติ้งตุ้งติ้งเนาะ เวลาเฮาย่างไปจะดังตุ้งติ้งตุ้งติ้ง ไปเป็นคู่เลย เฮาใส่ได้สองแบบ ใส่ได้ทั้งขา ใส่ได้ทั้งคอค่ะน้อย แล้วก็จะมีอีกแบบหนึ่ง อันนี้เป็นสีเงินเนาะค่ะน้อยเนาะ สีขาว แบบนี้งาม แล้วมาเบิ่งอีกแบบหนึ่งค่ะน้อย เนี่ยจะเป็นตุ้งติ้งตุ้งติ้งจั่งซี้นะคะเนี่ย เนี่ย ถ้าว่าข้าน้อยใส่ก็จะเป็นแบบนี้เนาะ จะงามข้าน้อย ใส่ได้ทั้งขา ใส่ได้ทั้งคอ ราคาก็ 35 ดอลลาร์เท่านั้นเนาะค่ะเนาะ นี่เลย งามบ่ข้าน้อย นี่นะ เพิ่นจะมีข้อต่อ เพิ่นเอาใส่ เฮาใส่ข้างข้างก็ได้ หรือว่าเฮาใส่ข้างกลางก็ได้ บนข้างข้อต่อของเพิ่นนี่เนาะข้าน้อยเนาะ จะเห็น จะเป็นแบบนี้เลยข้าน้อย เวลาเฮาย่างไปก็จะดังก้องแก้งก้องแก้ง ต้อนรับหน้าฮ้อนพอดีเลยเนาะข้าน้อยเนาะ เป็นไซส์ L เป็นไซส์ขา เป็นไซส์คอ โอ้ มี หรือว่าอันเพิ่นอยากได้เป็นมุกก็มีเนาะข้าน้อยเนาะ เป็นพลอยก็มีคือกันข้าน้อย ต้อนรับหน้าฮ้อน เป็นหยกก็มีเด้อข้าน้อย เป็นหยก แล้วก็เป็นหินเนาะ เป็นหิน อยู่นาคายก็มีเนาะข้าน้อยเนาะ เฮาเบิ่งเงินกันไปแล้ว เบิ่งสร้อยคอเงินกันไปแล้ว แล้วทีนี้เฮามาเบิ่งอันนี้กัน อันนี้จะเห็นคักบ่ข้าน้อย อันนี้ก็จะเป็นสร้อยคอเนาะข้าน้อยเนาะ เป็นสร้อยคอ นี่เลย เป็นรูบี้เนาะ อันหนึ่งหั้นอีเป็นสีฟ้าอ่อนๆ หรือว่าเป็นสีเทาเนาะข้าน้อย อีกอันหนึ่งจะเป็นสีแบบสีบัว อันโตทางกลางโตใหญ่ๆ หั้นเฮาเอามากัดเสื้อกัดผ้าเบี่ยงเนาะ หรือว่าเฮาอีเอาใส่สร้อยเป็นยาวๆ ใส่กับผ้าไหมเนาะ ก็งามข้าน้อย ปกติราคาก็ 299 แต่ว่ามื้อนี้เฮาเอามาให้อยู่ในราคา 150 ดอลลาร์เนาะข้าน้อย ความกว้าง เอ้ย ความยาวของเพิ่นนี่จะเป็น 26 เนาะ 26 24 ข้าน้อย เฮาสวมคอได้เลย เฮาเอาเฮ็ดอัน เอาจี้ออก เอาไปใส่กับใส่สร้อยอันอื่นก็ได้ หรือว่าเฮาสิเอาอันปักเสื้อก็ได้คือกันเนาะ อันนี้เพิ่นเอิ้นรูบี้ข้าน้อย เป็นรูบี้แท้เนาะข้าน้อย จะสีฟ้าอ่อนๆ กับว่าสีออกสีบัว สีชมพู ไอ้มุกเฮาก็มีเนาะข้าน้อยเนาะ มีอยู่สี่สีข้าน้อย เดี๋ยวเฮาอีเข้าไปเบิ่งมุกกัน จะมีสี่ นี่เลย อันนี้จะเป็นสีบัวเนาะข้าน้อยเนาะ เดี๋ยวเข้าไปเบิ่ง ไอ้ตรงฮุกของเพิ่นนี่เป็นเงินแท้เด้อข้าน้อยเด้อ เงินแท้ มุกนี่ก็เป็นมุกแท้เนาะข้าน้อยเนาะ อันนี้จะออกเป็นสีชมพู สีชมพูหรือว่าสีโอรสเนาะข้าน้อย มีอยู่สามสี สีดำ แล้วก็สีขาว แล้วก็สีออกลาเวนเดอร์ข้าน้อย สีขาว สีดำ ลาเวนเดอร์ แล้วก็สีโอรสเนาะข้าน้อยเนาะ ที่ว่าเพิ่นเห็นอยู่นี่เป็นสีโอรส เป็นมุกแท้เด้อข้าน้อยเด้อ เห็นบ่ แล้วทีนี้เฮาอีมาเบิ่งสีลาเวนเดอร์กันเนาะข้าน้อย นี่ สีลาเวนเดอร์ Walk one way and then you go the other. อันนี้จะเป็นสีลาเวนเดอร์ค่ะน้อย อันโตมุกของเพิ่นนี่เม็ดหนึ่งหั้น 9 มิลเด้อค่ะน้อย เม็ดใหญ่เนาะ 9 มิล ราคานี่ 75 ดอลลาร์ค่ะน้อย 75 ดอลลาร์เท่านั้นเนาะ อันโตฮูปของเพิ่นนี่จะเป็นดอกกุหลาบ แล้วเป็นเงินแท้เนาะค่ะน้อย ทีนี้เรามาเบิ่งสีขาวเนาะ อันนี้สีขาว เป็นสีขาวค่ะน้อย ความใหญ่ของมุกหั้น 9 มิลเด้อค่ะน้อย 9 มิล แล้วโตอันบนที่ว่าข้อต่อของเพิ่นนี่นะ จะเป็นเงินแท้เนาะค่ะน้อยเนาะ เป็นเงินแท้ จะเป็นแบบดอกกุหลาบแบบนี้เลย เดี๋ยวข้าน้อยสิเอาให้เบิ่ง เห็นบ่ข้าน้อย เออ จะเป็นแบบนี้เลยเนาะข้าน้อยเนาะ เป็นเหมือนดอกกุหลาบ แล้วเรามาเบิ่งสีดำกันเลยอะ นี่ เห็นคักบ่ข้าน้อย ดำกับดำ อันหนึ่งก็แค่ 75 ดอลลาร์เท่านั้นเนาะข้าน้อยเนาะ อันนั้นก็จะเป็นมุกแท้ข้าน้อย เป็นมุกแท้ มุกนี่เอาไปใส่เขี้ยวเนาะข้าน้อยเนาะ ไปใส่เขี้ยวนี่ก็จะเป็นแบบซาๆ คือขี้ทรายเนาะ เฮาอีพิสูจน์เบิ่งมุกแท้นี่บ่ยากเลยเนาะ หรือว่าสิจุดไฟ จุดไฟเนาะ ถ้าว่าเพิ่นเป็นพลาสติกนี่เพิ่นก็จะไหม้ ถ้าเพิ่นเป็นมุกแท้นี่เพิ่นก็จะบ่ไหม้เนาะข้าน้อยเนาะ เวลาของเฮาก็ยังอยู่บ่ถึงชั่วโมงเด้อข้าน้อย บ่ถึงชั่วโมง อันนี้เป็นสร้อยคอมุกเนาะ ถ้าว่าเพิ่นอยากเบิ่งเป็นหยกก็มีเนาะข้าน้อย อันนี้หยกนี่เป็นหยกพม่าเนาะข้าน้อย เดี๋ยวเฮาไปเบิ่งหยกกันเลย นี่เลยเนาะข้าน้อยเนาะ เป็นหยกพม่า เดี๋ยวข้าน้อยขอรับสายเนาะ สบายดีข้าน้อย ฮัลโหล สบายดี อันนี้ก็จะเป็นหยกเนาะข้าน้อยเนาะ จับเฮ อู้ เย็นมือจืดเลยเนาะ เป็นหยก หยกพม่า เห็นคักบ่ข้าน้อย เห็นคักบ่ แล้วข้าน้อยจะมีสร้อยอีกแบบหนึ่งที่ว่าสิให้พ่อแม่พี่น้องเพิ่นเบิ่งเนาะข้าน้อย จะเป็นแบบนี้เลย นี่ อันนี้จะเป็นพลอย พลอยสีแดง สีแดง สีเขียวข้าน้อย เป็นพลอยเนาะข้าน้อยเนาะ มีสีแดง มีสีเขียว แล้วก็มีเพชรซีกนำเนาะ อันนี้ก็เป็นย่อยๆ อันใหญ่ๆ เนาะข้าน้อย งามบ่ข้าน้อย เห็นคักบ่ Can we zoom เบิ่งไกลๆ ให้เพิ่นเบิ่งไกลๆ เม็ดมันงามเด้ข้าน้อย อันนี้เบิ่งไกลโพดเนาะ เออ เห็นคักบ่ข้าน้อย จะมีเพชรซีกเนาะ เพิ่นเอิ้นพลอยสามกษัตริย์ มีเพชรซีก แล้วก็มีอันสีเขียวซอง แล้วก็มีอันพลอยสีแดง เป็นรูบี้เนาะข้าน้อยเนาะ อันนี้ห่อส้มหัวได้คือกันเนาะ ห่อใส่กับผ้าไหม หรือว่าใส่แบบเฮานุ่งไปวัดไปงาน โอ้ งามข้าน้อย ต่างหูเฮาก็มีเนาะ ถ้าว่าเพิ่นอยากได้เป็นเซตเลยก็ได้คือกันข้าน้อย เห็นคักบ่น้อ เห็นคักอยู่เด้เนาะ งามๆ ข้าน้อย เม็ดทางกลางหั่นเม็ดบักใหญ่ซะ เห็นคักอยู่เด้ข้าน้อย อันนี้ก็เส้นหนึ่งก็บ่แพงข้าน้อย 99 ดอลลาร์เท่านั้นเนาะ สำหรับมื้อนี้ 99 ดอลลาร์เท่านั้น มีอยู่บ่หลายเด้อข้าน้อย ถ้าว่าเพิ่นต้องการแล้วก็โทรเข้ามาเลยเนาะ เอามีอยู่บ่หลาย หมดแล้วหมดเลย แล้วอันเป็นกำไล เฮาก็มีกำไลอันหินเนาะข้าน้อยเนาะ หินบำบัดเนาะ เฮามีสีเขียว มีสีม่วง เป็นสายแขนก็มีเด้อข้าน้อย สายแขนมุกเนาะ นี่เฮาเบิ่งสร้อยคอกันไป เดี๋ยวข้าน้อยสิหาสร้อยคอมาให้เบิ่ง มีสร้อยคอหลายๆ อย่างอยู่เนาะ เบิ่งสร้อยคอกันไปก่อน ให้ข้าน้อยเบิ่งอันเป็นหินเนาะ หินบำบัดกันหน่อย เห็นคักบ่น้อ ข้าน้อยได้ยินข้าน้อยบ่น้อ ได้ยินบ่ ฮัลโหล เทส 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 ฮัลโหล เทส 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 โอ้ บ่ได้ยินเสียงวะนี่ พ่อแม่พี่น้องเพิ่นอยู่ทางบ้านได้ยินเสียงข้าน้อยบ่น้อ ถ้าได้ยินแล้วก็โทรมาได้เด้อ ว่าได้ยินบ่ ทีนี้เฮาอีไปเบิ่งสร้อยคอกันเนาะข้าน้อยเนาะ เดี๋ยวข้าน้อยเอาสร้อยคอนี่มาไว้ก่อน ถ้าเพิ่นสนใจแล้วก็โทรเข้ามา อันนี้เฮาอีไปเบิ่งบุษราคัมกัน อันนี้เป็นสร้อยคอ นี่เลยข้าน้อย เป็นสีเหลืองเนาะข้าน้อยเนาะ สีเหลือง บุษราคัม นี่เลยข้าน้อย เป็นต่างหูก็มีเด้อข้าน้อย เป็นต่างหูก็มีเนาะ เพิ่นบ่เห็นคักว่าเนาะ เป็นบุษราคัมสีเหลืองข้าน้อย แล้วก็มีอันพลอยสีขาวอยู่ตรงคั่นทางกลางเนาะ เป็น เพิ่นเอิ้นเพชรรัสเซียเนาะ เป็นเพชรรัสเซียข้าน้อย เห็นคักบ่น้อ ฮัลโหล มีซาวอยู่เด้เนาะ พ่อแม่พี่น้องเพิ่นอยู่ทางบ้านเพิ่นได้ยินข้าน้อยบ่เนาะ ถ้าได้ยินแล้วก็โทรมาได้เด้อข้าน้อย อันนี้เฮาจะไปเบิ่งอีกแบบหนึ่งเนาะข้าน้อยเนาะ อันนี้เป็นสีเหลือง เป็นเม็ดแตงเด้อข้าน้อยเด้อ นี่เป็น เอาใส่หัวก็ได้เนาะ ใส่หัวก็ได้ นี่เลยข้าน้อย อันนี้จะเป็นเม็ดแตง เฮาสิใส่จี้ก็ได้เนาะ มีอันนั้นอยู่ทาง เป็นแบบตัวเอ็มเนาะ เห็นคักบ่ข้าน้อย ถ้าว่าเพิ่นอยากให้ซูมเนาะ ซูมเข้าใกล้ๆ ก็โทรมาบอกข้าน้อยได้เนาะ อีได้อันซูมให้เบิ่งเนาะ หรือว่าเห็นภาพบ่คัก หรือว่าจั่งใด หรือว่าบ่ได้ยินเสียงเนาะ ข้าน้อยเว้าๆ อยู่ โอ้ เพิ่นได้ยินกันบ่น้อนี่ ถ้าว่าจั่งใดแล้วก็โทรเข้ามาได้เด้อข้าน้อย แล้วทีนี้เฮาอีมาเบิ่ง ทีนี้เฮาอีมาเบิ่งเป็นเพชรรัสเซียเนาะข้าน้อย เป็นเพชรรัสเซีย โอ้ย อันนี้งามเด้ข้าน้อย อันนี้งาม สีของเพิ่นนี่จะแบบเลี่ยมเลยล่ะ เป็นแบบเพชรเลย ยุบยับยุบยับเลยข้าน้อย ถ้าเบิ่งใกล้ๆ เนาะ นี่เป็นเพชรรัสเซีย แบบของเพิ่นก็งามงาม เส้นหนึ่งก็บ่แพงเนาะข้าน้อยเนาะ 99 ดอลลาร์เท่านั้น มื้อนี้น่ะ แล้วมาเบิ่งกันอีกแบบหนึ่งข้าน้อย นี้เลยค่ะนะ อันนี้ก็เหมือนกับสายแขนที่ว่าอันพ่อแม่พี่น้องเพิ่นเบิ่งไปเนาะ เป็นสายแขน แต่ว่าอันนี้เป็นสร้อยคอค่ะนะ เป็นสร้อยคอ พลอยของเพิ่นนี่เป็น มีพลอยหลายสีเนาะค่ะนะ มีพลอยหลายสี ซูมให้เพิ่นเบิ่งใกล้ๆ ได้ดู อันนี้พลอยหลายสีนี่เพิ่นเบิ่งไกลคืออีบ่เห็นเนาะค่ะนายเนาะ แบบของเพิ่นงามๆ ค่ะนาย จะมีสีเหลือง สีขาว สีแดงเนาะ เป็นรูบี้ แล้วก็มีสีเขียวส่องเนาะ มีหลายสี โอ้ย งามขนาดนี้นี่ ขะน้อย ขะน้อยมักเนาะ อันเป็นสายแขน สายแขนแบบนี้ก็แบบเข้าชุดกันเลย นี่นะ เออ นี่นะ ใส่แบบนี้เข้าชุดกันเลย ขะน้อย อันนี้เป็นสายแขน งามบ่ขะน้อย งามเด้ เห็นคักเด้เนาะขะน้อยเนาะ สีก็มีหลายสีเนาะขะน้อยเนาะ อันนี้เป็นสร้อยคอเด้อขะน้อย แล้วทีนี้เฮาอีมาเบิ่งอันนี้กัน เออ อันนี้เป็นเงินเด้อขะน้อยเด้อ เป็นเงิน นี่ก็มีพลอยหลายสีคือกัน นี่จะได้เห็นคักขะน้อย เดี๋ยวขะน้อยนั่งอยู่ เออ เป็นดอกไม้งามๆ ขะน้อย นี่ ห่อสวมคอก็ได้เนาะขะน้อยเนาะ สวมคอได้เลย อันนั้นเป็นคือกับตัววีเนาะขะน้อยเนาะ เป็นคือกับตัววี สายแขนหั้นหมดแล้วเนาะค่ะ มีแต่สายคอ จริงๆ แล้วเพิ่นก็จะมาเป็นคู่ เป็นชุด เป็นเซต แต่ว่าอันเพิ่นก็ได้ซื้อไปอันหนึ่งสองอัน บางคนเพิ่นก็มีอันสายแขนแล้ว บางคนก็มีสร้อยคอแล้ว บางคนก็มีต่างหูแล้วเนาะ ก็เลย ตอนนี้ก็เหลืออยู่แต่สร้อยคอเนาะค่ะนะ มีอยู่แค่เส้นเดียวเท่านั้นเด้อค่ะนะ มื้อนี้ขะน้อยให้อยู่ในราคา 99 ดอลลาร์ ขะน้อย 99 ดอลลาร์เท่านั้นเนาะ เอาใส่คอก็ได้เลย แบบสวมไปเลย บ่ต้องได้หั้นเลยเนาะขะน้อย เพราะว่าเพิ่นยาวพอสมควรเนาะขะน้อย ยาวพอสมควร โอ้ย มุกอันนี้งามงาม เดี๋ยวขะน้อยสิเอาเป็นสร้อยเงินเนาะขะน้อยเนาะ เป็นสร้อยเงินให้เพิ่นเบิ่ง อันนี้จะเป็นหยกแท้เด้อขะน้อย เป็นลัคกี้เนาะ เป็นสังกะจายเนาะขะน้อย นี่เลย อันหนึ่งนี่ก็ 25 ดอลลาร์เท่านั้นเนาะขะน้อย 25 ดอลลาร์เท่านั้น พระของเพิ่นนี่จะดิ้นได้เนาะขะน้อยเนาะ ดิ้นได้ แล้วเป็นช้างก็มีเด้อขะน้อย เป็นรูปช้างก็มี เป็นสังกะจายก็มีขะน้อย นี่ 25 ดอลลาร์ ถ้าว่าเพิ่นเอาห้าอันก็ร้อยเดียวเนาะ 100 ดอลลาร์เท่านั้น ซื้อไปฝากลูกฝากหลานเนาะ ปีใหม่แล้วเนาะขะน้อย เอาห้าอันไปเลย แล้วก็ได้ไปแจกกัน เออ ห้าอันก็ร้อยเดียวเท่านั้นขะน้อย นี่จี้ของเพิ่นนี่หยกนี่เป็นหยกแท้นะขะน้อยเนาะ แล้วเป็นพระสังกะจาย พระสังกะจายก็ดิ้นได้ขะน้อย ดิ้นได้นี่ เออ นี่เลยขะน้อย นี่ แล้วก็ขะน้อยสิเอาช้างให้เบิ่งเนาะขะน้อยเนาะ โอ้ มื้อนี้ได้เบิ่งกันหลายอยู่เด้นี่ ได้เบิ่งหลายอันเนาะขะน้อยเนาะ นี่เอ้ย เพิ่นก็ ขะน้อยฮู้อยู่ว่าเพิ่นลักเบิ่งอยู่ อันนี้เป็นช้างเนาะขะน้อยเนาะ เป็นเงินแท้หมดเลยเนาะขะน้อย แล้วก็เป็นหยกแท้ขะน้อย เป็นหยกแท้เนาะ ใส่ได้สบายสบาย สร้อยคอเงินนี่ก็ 25 ดอลลาร์เท่านั้นนะคะเนี่ยเนาะ ฮัลโหล สบายดี ไม่เห็นเลยค่ะ ช่องเก่านั่นแหละ ลาวไอค่ะ ลาวไอทีวีค่ะ ตอนนี้เราเหลืออยู่แค่ครึ่งชั่วโมง ฮัลโหล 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 โอ้ มันบ่แม่นเป็นนำโทรทัศน์บ่ หรือ โอ้ เพิ่นเบิ่งบ่เห็นฮุ่งว่าก็อันยุบยับยุบยับเต็มไปหมด เอ๊ะ บ่แม่นเป็นนำโทรทัศน์ติซะนะ เออ อยู่นี่แจ่มดีอยู่ก่อ เออ เออ แม่นน่ะ สัญญาณหรือจั่งใดนี่แหละ โอเค อย่างงั้นแค่นี้เด้อ โอเค โอเค thank you หลายๆ เพิ่นบอกว่าเพิ่นเบิ่งอันช่องของเพิ่นหั้นคือว่ายุบยับยุบยับ มีแต่สีขาวเต็ม เอ๊ะ เป็นนำสัญญาณหรือเป็นนำโทรทัศน์เนาะค่ะเนาะ อันข้าน้อยเบิ่งอยู่นี่ก็คือว่าแจ่มดีอยู่เนาะค่ะเนาะ แต่ว่าบ่ฮู้ว่าอันอีก พ่อแม่พี่น้องอยู่ทางบ้านอีกเป็นจั่งใดเนาะค่ะเนาะ อันอีกคนหนึ่งเพิ่นก็บอกว่าโทรมา เอ๊ะ คือว่าบ่เห็นว่าซั่น ถ้าว่าพ่อแม่พี่น้องเพิ่นอยู่ทางบ้าน ถ้าว่าเห็นข้าน้อยดีบ่หรือจั่งใดก็โทรเข้ามาเด้อข้าน้อย โทรมาบอกได้เด้อ อันนี้เป็นสร้อยคอเนาะข้าน้อย สร้อยคอเป็นช้าง เป็นหยกแท้ แล้วก็เป็นเงินแท้เนาะข้าน้อย เดี๋ยวทีนี้เราไปเบิ่งจี้ จี้นี่จะเป็นพลอยแท้คือกันเนาะข้าน้อยเนาะ เป็นพลอยแท้ นี่เลย เป็นเงินแท้เนาะข้าน้อย ขายได้จำได้เนาะ ขายได้จำได้ข้าน้อย พลอยของเพิ่นจะเป็นสีเหลืองเด้อข้าน้อย ถ้าว่าเพิ่นอยากได้เป็นต่างหูเนาะ เป็นต่างหู ก็โทรมาถามข้าน้อยได้ ข้าน้อยมีต่างหูพร้อม อีเป็นต้องแต่งก็มี จะเป็นแบบติดหูไปเลยก็มีนะข้าน้อยเนาะ นี่จะเป็นจี้ข้าน้อย ราคาก็เป็นกันเอง บ่ได้แพงเนาะข้าน้อย ทีนี้ข้าน้อยจะเอาอันสี นี่เนาะ เป็นจี้ ข้าน้อยมีจี้ อันนี้ก็จะเป็นเงินแท้เนาะ นี่เลยข้าน้อย สีของเพิ่นนี่จะออกเหลี่ยมแบบหยุบหยับหยุบหยับเนาะข้าน้อยเนาะ ถ้าเบิ่งไกลๆจั่งซี้นะ ถ้าใส่ไปนี่ ถ้าแดดออกแล้วออกแสงหยุบหยับหยุบหยับเลย ผู้ใดเนาะ เพิ่นสิได้ไปครองเนาะข้าน้อยเนาะ นี่เลย แล้วก็อีกชิ้นหนึ่งเนาะ ชิ้นนี้ นี่เลยข้าน้อย สีของเพิ่นนี่จะเป็นสีออกสีดำ ดำ เห็นคักบ่ข้าน้อย นี่ อันนี้เป็นจี้เด้อข้าน้อย เป็นจี้ จี้ของเพิ่นนี่ก็ 59 ดอลลาร์เนาะข้าน้อยเนาะ ข้าน้อยมีจี้อยู่สามแบบ อันนี้สีของเพิ่นนี่จะเป็นสีออกดำๆ ม่วงๆ แล้วก็มีอันขาวๆ เป็นเหลี่ยมๆ เนาะค่ะเนาะ แล้วโตอันโถข้างๆ เพิ่นนี่ก็เป็นเงินแท้เนาะ บ่ตก บ่ลอก บ่ดำ บ่ออกสีค่ะเนาะ เดี๋ยวเฮาอีไปเบิ่งจี้อีกแบบหนึ่ง เดี๋ยวข้าน้อยสิเอาใส่อันไหนนี้ให้เพิ่นเบิ่งเนาะ จี้เป็นเทอร์คอยส์ก็มีเนาะ ข้าน้อยเป็นเทอร์คอยส์ แล้วก็เป็นแบบสีออกม่วงๆ เนาะ สีออกส้มๆ ข้าน้อย สีส้ม นี่เลย อันนี้เห็นคักบ่คะเนี่ย อันนี้จะเป็นออกสีส้มเนาะคะเนี่ยเนาะ เป็นออกสีส้ม โอ้ นี่เลยคะเนี่ย ราคาก็ 55 ดอลลาร์เนาะคะเนี่ยเนาะ 55 ดอลลาร์เท่านั้น ถังครอบของเพิ่นเป็นเงินเนาะคะเนี่ย เป็นเงิน หรือว่าเพิ่นอยากได้เทอร์คอยส์ก็มีคะเนี่ย เป็นเทอร์คอยส์ก็มีเด้อ สีเทอร์คอยส์นี่นะ นี่ เป็นสีฟ้าเนาะคะเนี่ยเนาะ สีฟ้า ใหญ่พอสมควร ใส่แล้วงามเด้คะเนี่ย นี่เลย งาม อันนี้ข้าน้อยมีอยู่อันเดียวเท่านั้นเด้อ เบิ่งว่าอันเพิ่นผู้ใดเพิ่นอีโชคดีเนาะ สิได้เนาะ ข้าน้อย มีเหลืออยู่อันเดียวเท่านั้นเนาะ ราคา 55 ดอลลาร์เท่านั้น ข้าน้อย เวลาเฮาก็มีอยู่ประมาณ โดนปานใด ประมาณครึ่งชั่วโมงเด้อข้าน้อย ประมาณครึ่งชั่วโมง นี่ เบิ่งทางข้างของเพิ่นเนาะ นี่เบิ่งข้างหลังของเพิ่นเป็นจั่งซี้เนาะ นี่เลยข้าน้อย 55 ดอลลาร์เท่านั้นเนาะข้าน้อยเนาะ นี่เลย เพิ่นบอกว่าเพิ่นอยากเบิ่งอันเครื่องสังฆทาน โอเค เบิ่งเครื่องเฮ็ดบุญได้เลยเนาะข้าน้อยเนาะ จะเป็นพานแว่นฟ้า พานแว่นฟ้า เป็นบาตรก็มีเนาะ เอื้อยพรเพิ่นก็ได้สั่งบาตรอันนี้ไป เป็นบาตรพลาสติกเนาะ แล้วก็มีอันเป็นเงิน ปอนเงินใส่เนาะ เพิ่นสั่ง 108 หน่วยเนาะ อันนี้หน่วยหนึ่งก็ 5 ดอลลาร์เท่านั้นเนาะข้าน้อยเนาะ แล้วนี่ก็เป็นบาตรข้าน้อย บาตรนี้เป็นบาตรสเตนเลสเนาะข้าน้อย อันราคาก็ 85 ดอลลาร์เท่านั้นข้าน้อย เอื้อยบัวคำเนาะ เอื้อยบัวคำเพิ่นก็อยากสั่งเอาไปเฮ็ดบุญ เพิ่นว่า อยากเบิ่ง โอเค เอื้อยเอ้ย เห็นละบ่ ลงดำก็มีเด้อข้าน้อย อันเป็นบาตรลงดำเนาะ เป็นสเตนเลสข้าน้อย ราคาคือกัน ราคา 85 คือกันเนาะข้าน้อยเนาะ นี่เลย อันนี้จะเป็นสี เป็นสเตนเลสข้าน้อย เป็นสเตนเลส แล้วไปเบิ่งสังฆโทนกันนะข้าน้อย สังฆโทนข้าน้อยมีอยู่สองสี สีขาวกับสีฟ้าข้าน้อย ราคาก็โทรมาสอบถามกันได้เนาะ ถ้าว่าเพิ่นสนใจเนาะ มีอยู่แค่สองสีเท่านั้น สีฟ้ากับสีขาวเด้อข้าน้อย อันเป็นกางโฮมสังฆโทนเนาะ เพิ่นเอาไปบวช เอาไปอันเฮ็ดกฐินเนาะ ได้เลยข้าน้อย แล้วสนานี่ก็จะมีสีแดงกับว่าสีน้ำตาลเนาะข้าน้อยเนาะ มีอยู่สองสี เลือกเอาได้เลย เพิ่นอยากได้สีน้ำตาลก็ได้ อยากได้สีแดงก็ได้ข้าน้อย ราคานี่ก็ 35 ดอลลาร์เท่านั้นเนาะ อันนี้เป็นสีน้ำตาลไหม้เนาะข้าน้อยเนาะ เป็นสีน้ำตาลไหม้ สีแทน แล้วเป็นลายสีขาว สีขาวไข่ข้าน้อย ราคาก็ 35 ดอลลาร์เท่านั้นเนาะ จะเป็น 20 คูณ 20 เนาะ ความหนาของเพิ่นนี่ก็ประมาณ 2-3 อินช์ละข้าน้อย นี่เฮาเบิ่งเครื่องเฮ็ดบุญกันก่อนเนาะ แล้วสนะเฮาก็เบิ่งไปแล้วเนาะข้าน้อย แล้วมาเบิ่งอันสีแดงเป็นสนะคือกันเนาะ มีฮูปนาค ฮูปนาคเพิ่นอยู่สองข้าง แล้วก็อันตรงหางเพิ่นก็จุดทางเทิงนี่เนาะ อันนี้เป็นไม้เนาะข้าน้อย เป็นไม้ ราคาก็ 145 ดอลลาร์ รวมทั้งค่าฝากค่าส่งเนาะ สีแดงอันทางข้างเพิ่นนี่เป็นสีทองเนาะข้าน้อยเนาะ เป็นสีทอง อันเพิ่นได้ยินเสียงบ่เนาะ เสียงคือว่าอัน กะเพิ่นอยากเบิ่งอันเครื่องเฮ็ดบุญเนาะข้าน้อยเนาะ เบิ่งเครื่องเฮ็ดบุญก็ได้ อัน โอ้ เบอร์โทรศัพท์บ่ถืกบ่ 44 มาแต่ไสน้อ 49 เด้อ โอ้ย เพิ่นเบิ่งโทรศัพท์ใส่ผิดเนาะข้าน้อยเนาะ โอ้ย ขอโทษขออภัยหลายๆ เพิ่นว่า เอ๊ะ เป็นจั่งใดน้อ โทรไปคือว่ามิดจีหลีว่าติ บ่มีคนรับว่าติ โอ้ เบอร์โทรศัพท์มันบ่ถูกต้องดา มันเป็น 0244 เนาะข้าน้อย จริงๆ แล้ว 0249 เด้อข้าน้อย กะเพิ่นมีอันโทรศัพท์มือถือข้าน้อยอยู่แล้ว กะเพิ่นกะโทรเข้ามือถือเนาะข้าน้อยเนาะ Put the other one on with the website. Talk about the website. ถ้าว่าอันเพิ่นอยากเข้าไปเบิ่งในเว็บไซต์ก็ได้เนาะข้าน้อย เว็บไซต์ก็ www เนาะ จุด แล้วก็ uniquely-thai.com เนาะข้าน้อย ถ้าว่าเข้าไปในหั้นแล้วอีเบิ่งอันข้าน้อยย้อนหลังก็ได้เนาะ หรือว่าอันเพิ่นเบิ่ง เพิ่นอยากได้ของอันใดโทรเข้ามาหาข้าน้อยได้เลยเนาะ อันทีนี้เราไปเบิ่งสนากันเนาะข้าน้อย สนานี่ก็จะเป็นหมอนสามเหลี่ยมติดกับที่นอนหนึ่งพับเนาะข้าน้อย อันนี้ก็ราคาก็ 75 ดอลลาร์เนาะ รวมทั้งค่าฝากค่าส่งไปฮอดบ้านพ่อแม่พี่น้องเลยเนาะข้าน้อย ข้าน้อยมีอยู่สองสีเนาะ สีแดงกับว่าสีฟ้าข้าน้อย เดี๋ยวเฮาไปเบิ่งสีแดงกันหน่อยหนึ่ง สีแดงนี่ก็งามๆ ข้าน้อย เดี๋ยวข้าน้อยขอรับสายเนาะ สำบายดีข้าน้อย It sure works. โอ้ เพิ่นอันเบอร์โฟนผิดพลาดนะข้าน้อยเนาะ เบอร์โฟนมันเป็น 0244 จริงๆ แล้วเป็น 0249 เด้อข้าน้อยเด้อ แล้วทีนี้เฮาอีไปเบิ่งอันหมอนสามเหลี่ยมกับที่นอนสองพับเนาะข้าน้อยเนาะ Use the one I just made today. นี่เป็นหมอนสามเหลี่ยมกับที่นอนสองพับ อันนี้ราคาก็ 85 ดอลลาร์เท่านั้นเนาะข้าน้อย ข้าน้อยมีอยู่สามสีนำกัน เป็นสีฟ้าเนาะ สีฟ้าเป็นลายดอกเนาะ แล้วเฮามาเบิ่งลายช้างกัน เป็นสีเลือดนกกับสีเลือดหมูเนาะ แล้วเป็นลายช้างข้าน้อย เป็นหมอนสามเหลี่ยมกับที่นอนสองพับเนาะ ราคาก็ 85 ดอลลาร์ รวมทั้งค่าฝากค่าส่งเรียบร้อยเลย ไปฮอดบ้านพ่อแม่พี่น้องเลยข้าน้อย อันนี้คือสีแดงเนาะข้าน้อยเนาะ สีแดง แดงเลือดหมู แล้วก็แดงเลือดนก แล้วก็เป็นลายช้าง ลายช้างนี่ก็งามเนาะ อันสีของเพิ่นนี่จะเป็นออกสีเหลืองอ่อนๆ เนาะ สีเหลืองอ่อนๆ ข้าน้อย สีไข่แหละ แล้วเฮาไปเบิ่งสีน้ำตาลไหม้เนาะข้าน้อยเนาะ สีน้ำตาลไหม้หรือว่าน้ำตาลแก่ แล้วก็ทางกลางของเพิ่นนี่ก็จะเป็นสีออกสีไข่ เป็นลายดอกไม้เนาะ ก็เป็นหมอนสามเหลี่ยมกับที่นอนสองพับ ราคาก็ 85 ดอลลาร์ข้าน้อย รวมทั้งค่าฝากค่าส่งเรียบร้อยเลย ไปฮอดบ้านพ่อแม่พี่น้องเลย ฮอดบ้านเลย บ่ต้องได้เสียค่าน้ำมันไปซื้อในร้านเนาะข้าน้อยเนาะ บ่ต้องมาให้ยาก ไปฮอดบ้าน ส่งไปฮอดเลย แล้วอันหมอนที่ว่าหกหน่วยร้อยก็มีเนาะ หกหน่วยร้อยนี่ก็จะมีสีแดงนะ มีสีแดง แล้วก็สีแดงเขียวเนาะ เป็นหมอนหกลูกข้าน้อย หมุน โอ้ย ม่วนข้าน้อย หมุนม่วนแท้ๆ ราคานี่ก็ 19 ดอลลาร์เนาะข้าน้อย หกหน่วยนี่ 100 หนึ่งข้าน้อย หกหน่วยร้อยเนาะ มื้อนี้รวมทั้งค่าฝากค่าส่งให้เลย ปกติก็ค่าส่งก็จะเป็น 10 ดอลเนาะข้าน้อย แต่มื้อนี้ให้เลย ฟรีค่าฝากค่าส่งให้เพิ่นเลย ก็ข้าน้อยก็เหลือเวลาอยู่แค่ประมาณ 10 นาทีเนาะ ถ้าว่าพ่อแม่พี่น้องเพิ่นเบิ่งเพิ่นเห็นสนใจอันใดแล้วก็โทรเข้ามาเลยข้าน้อย เครื่องเฮ็ดบุญก็มี เครื่องใช้เครื่องซอยก็มีเนาะข้าน้อยเนาะ นี่ก็จะเป็นหมอน แล้วเพิ่นอยากได้หิ้งเนาะ เนี่ยเอื้อยเพิ่นบอกว่าอยากเบิ่งหิ้ง กะหิ้งนี่ก็จะเป็นสีแดง เป็นไม้เนาะข้าน้อยเนาะ เป็นไม้ แล้วก็จะมีเดินเส้นเนาะ เดินเส้นติดกระจก ติดกระจกก็จะมีสีฟ้า สีแดง สีเขียว สีขาว เป็นลายแกะสลักเนาะข้าน้อยเนาะ เป็นหิ้งพระ เอาติดกับฝาเฮือนเลย ตีติดกับฝาเฮือนได้เลย อันที่ว่าเพิ่นมีเนื้อที่น้อยเนาะ บ่ต้องมีโต๊ะหมู่บูชาอยู่ข้างล่าง เฮาเอาหิ้งขึ้นเทิงเลยข้าน้อย ได้สบายเรียบร้อยเลย ถ้าว่าเพิ่นอยากได้อันเป็นชุดโต๊ะหมู่บูชาก็ได้เนาะ เป็นไม้สักทองเนาะ ก็ได้เป็นชุดเจ็ดเนาะ ตอนนี้ข้าน้อยก็มีเหลืออยู่แค่สองชุดเท่านั้นเนาะ ที่ว่าเป็นไม้สักทองเป็นชุดเจ็ดนี่เนาะ นี่จะเป็นโต๊ะหมู่บูชาข้าน้อย ถ้าว่าเพิ่นอยากมาเยี่ยมมายามข้าน้อยก็มาได้เลยเนาะ ก็เลขที่ก็อยู่หั่น อัน 351 เนาะ เป็น E เนาะ E แล้วก็วูดลีย์โรด เมืองออกซ์นาร์ด แคลิฟอร์เนียเนาะ 93030 เนาะ ยายเอื้อยเพิ่นก็อยู่ต่างรัฐ เพิ่นก็สิมาอาทิตย์หน้าเนาะ เพิ่นสิมาเยี่ยมข้าน้อย ก็อาทิตย์หน้าเจอกันเด้อเอื้อยเด้อ อาทิตย์ที่ผ่านมานี่ยายเอื้อยเพิ่นก็มาจากยูทาห์เนาะ เพิ่นก็ได้มาเยี่ยมมายาม โอ้ แล้วเราไปเบิ่งพานแว่นฟ้ากันหน้อยหนึ่ง ยายเอื้อยเพิ่นอยากเบิ่งพานแว่นฟ้า พานแว่นฟ้านี่ก็ราคาก็ 65 ดอลลาร์เนาะข้าน้อย จะเป็นฮูปอัน 12 ราศีเนาะข้าน้อย ที่ว่าเพิ่นเอาไปบวชพระบวชเณร ไปอันเฮ็ดงานบุญต่างๆ เนาะ เฮ็ดได้ เป็นบวชพระบวชเจ้าก็ได้เนาะข้าน้อย เฮาก็ใส่อันนี้คือกัน เอาผ้าเหลืองใส่ทางเทิงนี่ แล้วก็มีอันหยังปิดอยู่ทางล่าง งวมอยู่ทางเทิงนี่ข้าน้อย เป็นลายดอกๆ ก็มี เพิ่นอยากได้อันใดก็โทรเข้ามาเลยเนาะ เป็นผ้าเหลืองก็มีเนาะ แม่ป้าเพิ่นบอกอยากได้ผ้าเหลือง ผ้าเหลืองนี่ก็เป็นตาลูกนิมิตเนาะ เป็นผ้านีนินเด้อข้าน้อย เพิ่นเขียนไว้ตรงนี้ว่าสีบ่ตกบ่ลอกเนาะ บ่ดำบ่ออกสี ใส่ได้สบาย เป็นผ้านีนินข้าน้อย มีเจ็ดชิ้นนำกันอยู่ในนี้เนาะ ยายเอื้อยเพิ่นอยากได้คองบ่ คองนี่ก็มีอยู่สองรุ่นเนาะข้าน้อยเนาะ สองรุ่น 12 อินชิสกับว่า 23 อินชิสเนาะ อัน 23 อินชิสนั่นจะมีเป็นขาเด้อข้าน้อย เป็นขา อัน 12 อินชิสนี่ก็บ่มีขา เป็นอันจั่งซี้ ถือไปแล้วก็ตีม่วงๆ ได้เลยเนาะ ถ้าว่าเฮาทานคองนี่ อันเฮาอีมีชื่อเสียงดังเพิ่นว่า ผู้เฒ่าเพิ่นว่าจั่งซั้นเนาะ แล้วเฮาไปเบิ่งอัน โอ้ อันนี้เพิ่นเอิ้น อันนี้เป็นไม้เนาะข้าน้อยเนาะ เป็นไม้สักเนาะ อันที่ว่าทอง อันสีเหลืองๆ หั่นเพิ่นเอาทองเปลว ทองเปลวเป็นแผ่นนะปิดเนาะ อันนี้คู่หนึ่ง คู่หนึ่งก็ 250 ตัวข้าน้อย หรือว่าเพิ่นจะเอาเป็นตาลปัตรเนาะ เป็นตาลปัตรนี่ก็เป็นขามุกเนาะข้าน้อย เป็นฮูปเทพ ฮูปเทพพนมนี่เพิ่นอยู่ทั้งสองข้างเลยเนาะ ทางเทิงของเพิ่นนี่ก็เป็นทองเหลืองเนาะข้าน้อย แล้วไปทั้งสุดเลย มื้อนี้ข้าน้อยให้ทั้งสุดเลย ราคาก็อยู่ 100 ดอลลาร์เท่านั้นเนาะข้าน้อย อันเป็นตาลปัตรนี่ก็เอาไปเลย เป็นสุดเลยข้าน้อย มีสีฟ้า สีขาว สีเขียว สีแดงเนาะ เพิ่นอยากได้สีหยังก็เลือกได้ตามใจชอบเลยข้าน้อย เป็นฮูปกงจักร ฮูปดอกบัว หรือว่าเป็นฮูปพระก็ได้คือกันเนาะ มีหลายแบบอยู่เนาะ อันที่ว่าเขียนว่าที่ระลึกในงานอุปสมบทก็มี หรือว่าเพิ่นบ่ได้เขียนอะหยังเทิงนี่ก็มีคือกันเนาะข้าน้อย ตอนนี้เฮาก็มีเวลาอยู่แค่ 5 นาทีเนาะข้าน้อยเนาะ เป็นจั่งใดเนาะ พ่อแม่พี่น้องเพิ่นไปเที่ยวงานวัดเนาะ ไปเที่ยวงานวัด โอ้ มื้อนี้ก็มื้อวันจันทร์แล้วเด้เนาะ เพิ่นก็พักผ่อนได้ไปเฮ็ดการเฮ็ดงานเนาะ บางรัฐเพิ่นก็ อู้ นอนแล้วเนาะ บางรัฐเพิ่นก็ยังบ่นอนเที่ย ยังนั่งเบิ่งให้กำลังใจข้าน้อยอยู่เนาะ นี่ก็เหลืออีกประมาณ 5 นาทีก็จะหมดเวลาแล้วเนาะ ก็ถ้าว่าพ่อแม่พี่น้องเพิ่นเบิ่งอยู่ เพิ่นสนใจตัวใดก็โทรเข้ามาได้เนาะ เป็นพวกหินบำบัดเนาะ เป็นพวกพลอย หรือว่าจะเป็นพวกเสื่อพวกหมอนเนาะข้าน้อย ก็ มีหลายอย่างคือกันเนาะ ก็เลือกได้ตามใจชอบ ถ้าว่าเพิ่นสนใจเป็นพวกเบญจรงค์ก็มีคือกันเนาะ ก็ตอนแรกๆ ข้าน้อยเอาเบอร์โทรศัพท์ใส่ผิดเบอร์ เอ้ย อย่าฟ้าวว่าข้าน้อยเด้อข้าน้อย ตอนนี้เบอร์ถูกแล้วเด้อข้าน้อย อันเบอร์โทรศัพท์ก็ 805-824-0249 เนาะข้าน้อยเนาะ อันตอนต้นๆ หั่น โอ้ย จนว่าสิหมดเวลาแล้วเนาะ ตอนต้นๆ หั่นใส่อัน 02449 เพิ่นโทร เพิ่นก็สิได้ว่าให้ข้าน้อยอยู่ติ โทรมาคือว่าบ่มีผู้ใดรับ หรือว่าโทรไป wrong number โอ้ ข้าน้อยขอโทษขออภัยหลายๆ เด้อ ตอนนี้เบอร์ถูกต้องแล้วเด้อ หรือว่าเพิ่นสิเข้าไปเบิ่งในเว็บไซต์ก็ได้เนาะข้าน้อยเนาะ เข้าไปเบิ่ง www.uniquely-thai.com เข้าไปเบิ่งหั่นได้ ไปเบิ่งย้อนหลังได้เนาะข้าน้อยเนาะ เพิ่นอยากเบิ่งตอนใดก็ได้ ก็เบิ่งแล้วถ้าว่าเพิ่นสนใจ เพิ่นอยากได้ตัวใดก็โทรเข้ามาหาข้าน้อยได้ หรือว่าเพิ่นมีคำถามอันใดก็เขียนจดหมายมาหาข้าน้อยได้เลยเนาะ ก็ไปเว็บไซต์ของข้าน้อยก็จะมีอยู่หั่นทุกอย่างเป็น ถ้าว่าอยากเว้ากับข้าน้อยก็ไป customer service เนาะ ก็กดเข้าไป อีเมลมาได้ หรือว่าโทรมาสอบถามอันใดก็ได้คือกันข้าน้อย ก็ให้ความสะดวกสบายกับพ่อแม่พี่น้องทางบ้านเนาะ ถ้าว่าเพิ่นเก่งในเรื่องคอมพิวเตอร์เนาะ ก็เข้าไปเบิ่งกันได้เนาะ ถ้าว่าไปเบิ่งโลโก้ก็ได้เนาะ ไปเบิ่งเว็บไซต์ก็ได้ หรือว่าเบิ่งในแซทเทลไลท์ก็ได้ อู้ สะดวกสบายข้าน้อย แต่ตอนนี้ก็เวลาเฮาก็จะนั่นแล้วเนาะ ก็ข้าน้อยนาลีเนาะ ก็ขอกล่าวคำว่าสบายดีเนาะ ก็ขอขอบอกขอบใจพ่อแม่พี่น้องหลายๆ เนาะ เจอกันอีกมื้อวันเสาร์เด้อข้าน้อย มื้อวันเสาร์เป็นเวลา 6 โมงแลงฮอด 8 โมงแลงเนาะข้าน้อยเนาะ มื้อนี้ข้าน้อยนาลีก็ขอลาพ่อแม่พี่น้องไปก่อนข้าน้อย สบายดีข้าน้อย ฮัลโหล สบายดี โอ้ มีหยังให้ข้าน้อยซอยบ่